Ghost Story Wa Channel ကိုချစ်ခင်အားပေးနေကြရပရိသတ်များအားလုံးပဲမင်္ဂလာပါထောင်းလက်တင်ဆက်ပေးချင်တာကတော့စာရေးသူပညာဒီပရေးသားထားတဲ့ဂမ်မီယာလမ်းမမိစာကွန်ရက်ဆိုတဲ့စိတ်ဝင်စားဖွယ်ဇာလန်အစားဆုံးကိုထောင်းလက်တင်ဆက်ပေးမှာဖြစ်ပါတယ်ဒီတော့ကျမတို့ရဲ့ဇာလန်ကိုဆက်လိုက်ပါတော့မယ်ကျမတော့ခိုင်ပါရှင်အကြိမ်ဘဝမှာအကြောင်းတွေမှာဆိုရင်တော့စမ်းကြေလွန်လာပါတယ်။ကြုံတွေ့ကြရတဲ့အဖြစ်အပျက်တွေကလည်းမနှဲလာဘူး။ဘဝတစ်လျှောက်မှာဆင်းရဲခြင်းတွေအခက်အခဲအကြက်အတဲတွေချိန်လန့်ပွေရာများစွာတို့နဲ့ကြုံတွေ့ကြရတယ်။ငယ်စဉ်ကဂျပန်စစ်သားတွေနှိပ်စက်မှုတွေကြောင့်ဘေးလွတ်ရာကိုပြေးရင်းနဲ့နဂါးတွင်းထဲကိုကျခဲ့ဘူးတဲ့။တဘာဝအဝီစီတွင်းလို့ခေါ်တဲ့နဂါးတွင်းတွေမှာမြေအောက်မှာဘယ်ရွေးဘယ်များနှက်ဆိုင်ကလေးဆိုတာမသိရလောက်အောင်လို့နှက်ဆိုင်လွန်လာပါတယ်။အဲ့ဒီတွင်တဲ့ကိုလူဖြစ်စေတရိတ်ဆန်ဖြစ်စေကြာသွားပါကပြန်တက်နိုင်ရန်လည်းမရှိပေ။ငကားတွင်တဲ့ကိုကြာသွားပြီးတော့မှပြန်တက်နိုင်ရန်လည်းမလွယ်ကူလားပေ။အဲ့ဒီထဲကိုကြာသွားပြီးတဲ့နောက်ပိုင်းဘယ်သူမှအသက်ရှင်ခွင့်မရခဲ့ပါ။ဂျပန်နေလိုက်တွဲအတွက်နီမောင်ဆီယာရောအရိယဝန်သားတို့မိသားစုပြေးရင်လွှာရင်နဲ့လူစုကွဲသွားကြပြီးတော့နီမောင်တယောက်ငကားတွင်တဲ့ကိုခြေချော်ပြီးတော့ကြာသွားလိုက်တော့တဲ့။သူအနေနဲ့မှောင်မိုက်တဲ့တွင်းလေးကိုကြာသွားစင်မှာပဲသတိမိသလိုဖြစ်သွားခဲ့တာဒီတခါတော့အသက်သေးပြီလို့တွေးလိုက်မိတယ်ဒါပေမဲ့နေမောင်သတိပြင်ရလာပြီးကြည့်လိုက်တဲ့အခါငကားတွင်းထဲမှာရှိတဲ့တင်းမြင့်တဲ့နွယ်ပင်တွေရှက်နေတဲ့နေရာမှာတင်းနေတာကိုအံ့ဩဝေရာတွေ့ရလေတော့တယ်တွင်းပေါင်းဝါနဲ့မလန်မကန်ဝေးတဲ့နေရာဖြစ်တဲ့အတွက်ကြောင့်သူ့အဆွမ်းစားနေတော့ဘယ်နည်းနဲ့မှပြန်မတန်နိုင်ဘူးတကယ်လို့ကဲမဲ့သူရောက်မလာအောင်ဆိုရင်တော့အဲ့ဒီထဲမှာပဲနေရပြီတော့မေးတွင်ထဲမှာတ냐လုံးနေခဲ့ရပြီးတဲ့နောက်တနေ့မနက်လင်းတော့မှအပေါ်မှခေါ်တန်းတွေကြားရတဲ့ပြောင်းလိုက်တယ်။နေမောင်ရဲ့နေမောင်ဟေးငါဒီမှာဟေးအတန်ကြားတဲ့ချိန်မှာတော့နှွေချိုးတစ်ချောင်းကြာလာတယ်။နှွေချိုးကဟိုယန်းဒီယန်းနဲ့တရော်နဲ့သူ့စီမရောက်နိုင်မင်းနဲ့အတန်ကြာတော့မှလက်လန်းမိတဲ့နေရာကိုရောက်လာတယ်။နှွေချိုးကိုဆွဲနေရန်ကိုခြေနဲ့ကန်တက်ခေရာနောက်ဆုံးအပေါ်ကိုပြန်ရောက်ခဲ့တော့တယ်အဖေနဲ့အမေတို့ကများစွာအံ့ဩနေကြတာ။ငကားတွင်နဲ့ကြပြီးမှမသေးတာနေတယောက်သေးပဲရှိသေးတယ်။ကျွန်တော်ဒီတွင်နဲ့ရောက်နေတာကိုအမေတို့ကဘယ်လိုသိရလဲ။ညကလူကြီးတယောက်လာပြောလို့သိရတာပဲလေ။အဲ့လိုမျိုးတေတွင်ကလှုပ်ခရရလည်းရှိတယ်။အရွယ်ရောက်လာတဲ့ချိန်မှာအိမ်မက်ထဲမှာတိဘတ်ဖုန်ကြီးတွေကရောက်လာပြီးတနင်္လာကိုခေါ်သွားကကျွန်းကောင်းတွင်မှာမပုံမတိုးရှိနေတဲ့သူ့ရဲ့ဘဝဟောင်းမရုပ်အလောင်းကိုခေါ်ပြတယ်။အဲ့ဒီအလောင်းကိုလူ30ခန်းကနေဆိုင်ညာဆိုင်နဲ့စောင့်နေကြရတာအသေးအတန်နေမကောင်းဖြစ်တဲ့အချိန်တိုင်းမိမိဝိညာဉ်ကအဲ့ဒီအလောင်းရှိရာကိုပြန်သွားနေရတယ်လို့အိမ်မက်မှန်နေတယ်။ရွှေငွေရနာတွေကိုပြပြီးတော့ခြိုက်တလောက်ယူသွားနိုင်ချောင်းကိုလည်းခွင့်ပေးနေကြတယ်။ဒီရနာတွေကတင်ပိုင်ဆိုင်တဲ့ရနာပစ္စည်းတွေပဲလေခြိုက်တလောက်သာယူသွားပြီးတော့နေမောင်ကခေါင်းကပြပြီးတော့မယူလို့ကြောင်းပြောလိုက်တယ်။အဲ့ဒီခါမှာတိဘတ်ဖုန်ကြီးကအလိုရှိတဲ့အခါလာယူနိုင်ကြောင်းပြောပြရေးတင်ရကျင့်ကြံအားထုတ်မှုပြင်းမြောက်ခံနေကြမှာပြန်လည်တော်မူသွားခဲ့ရတယ်။ဒါလေနောက်ဆုံးဘဝမှာရှေးတိတ်ဘဝကရှိခဲ့ပူတဲ့ဝက်ကျွေးတွေကိုဆက်ရအောင်မှာမို့အခုလိုဖြစ်ရတာပဲ။ဝက်ကျွေးတွေကိုချေကံကျွေးတွေကိုဆက်ပြီးပြီဆိုရင်တော့ဒီဘဝကိုပြောင်းလာမှာပါ။ဒါကြောင့်တင်ရရုပ်ကလပ်ကိုပြက်စီးရအောင်လို့ဆောက်ရှောက်ပေးနေရတာပေါ့။ဝက်ကျွေးဆက်တဲ့ဘဝမှာနောက်ထပ်အမားတွေကိုထပ်ပြီးတော့မလုပ်မိအောင်တော့တတိထားပြီးတော့တကယ်လို့အမားတစ်ခုခုထပ်ပြီးကျူးလို့မိမယ်ဆိုရင်ဝက်ကျွေးရထပ်ပြီးတော့တင်နေပြီးတန်နေရာထက်ရှင်နေလဲအောင်မယ်လေအဲ့လိုမှားလိုက်တော့ဒီဖြစ်ပျက်တွေကငယ်ရွယ်စဉ်ခါကအိမ်မက်နဲ့တွေ့မြင်ကြရတဲ့အကြောင်းတွေသာဖြစ်ပြီးဒီခါကတရားအားထုတ်နေစမှာရေကန်ကြီးတကယ်အနေကိုရောက်သွားတယ်ရေကန်ကြီးမှာကျဲဝန်းလာပြီးရေပြင်ကမှန်သားတစ်ချက်ကဲ့သို့ကြည်လင်ရဲ့ရှိနေတာနေမောင်ဟာရေပြင်ကိုကြည့်နေစမှာပဲရေကန်ကြီးကထူးထူးဆန်းဆန်းတောင်လိုက်ဖြစ်သွားတာကိုမြင်ရတယ်။အရိခါမှာကြည်လင်လာတဲ့ရေပြင်ကမှန်သားတစ်ချက်ကဲ့သို့ဖြစ်သွားတော့တယ်။အေယာမမှန်ကြီးတစ်ချက်ထောင်ပြထားတဲ့ကဲ့သို့ရှိနေတာ။အထင်ကြတော့အရိမှန်သားတွေကနေရဟန်းတော်တွေဝိပုစင်ကျဲဝတ်ထားတဲ့သူတော်စင်တွေထွက်လာတယ်။သူရှိရာကိုရောက်လာပြီးတော့တရားနဲ့ပတ်သက်တဲ့စကားတွေကိုပြောဆိုဆွေးနွေးကြလေတယ်။အချိန်တော်ကြာအောင်ပြောဆိုဆွေးနွေးပြီးတော့မှနောက်လဲလာတွေ့ပါအောင်မယ်လို့ပြောဆိုနှုတ်ဆက်ကမှန်ကြကြီးအတွင်းကိုပြန်လည်ဝင်သွားတယ်။နောက်ပိုင်းတရားအားထုတ်တဲ့အချိန်တွေမှာလည်းအဲရီပုပ်ကိုရီနဲ့မကြာခဏဆုံတွေ့ရတယ်။နီမောင်ငယ်စဉ်ကလေးကတာငါမစားနိုင်ဘူး။တာကြီးငါကြီးစားမိမယ်ဆိုရင်တကူလုံးရိုင်းရံပြီးတော့အဖိုးပိန်ကြီးတွေပေါက်လာကြတယ်။ထို့တူတာငါရှာဖွေလို့လည်းမရပါဘူး။တ
ตัวกูรันชาพูมีอะไรด้วยแต่ถ้าอเมริกาตัวนี้ตั้งงานชาพูเยตัวนี้อพอลัยตัวมีเมสุนเลยเอริตัวนี้ว่าอเมริกาไม่ยาวไปปัจจุบันเราแต่เมียตาเทมปิโรกยูมาพิมีจ้าไปน้าไปนิมังไลลาไลอเมริกาไม่ยาวกูตรีพิมีลาไลมาน้าไปประตูอามานิมังกูอพอมข้อเจนชาลไปตัวเรียจอจ์แคนาดานิมังกูแม่เมอองเอากาชนะเกจ้าพิโรตัวจ้าตัวเลียเอเดียรินเนจงตรีพิโรตีจ้าลีโรเลย แต่ช่วงนี้สิ่งที่มาต่างกันลงมือในตัวตัวมีตั้งแต่เนี่ยที่ยาตีจ้าเลยน้าไปอายุยังหลายเลยค่ะมาตัวเองอุลิตอสตูน้าตาตมาตีแกนี่พ่อเองไปรับช่างในปางนี้น้าตาเนี่ยแต่เนี่ยเสียว่าลุงอยู่อุตรามันตีเด็กค่ะมารอพ่อเองไปที่ว่าลงพันสายตัวเตจีพิสิกาชอบยาเขียร์ปงนิวเลยนิมาเดียวด้วยจังเขียร์อีโรเลยนิมาอันนี้เองอายุยังหลายเลยใช่มาจังด้วยเขียร์พิจารณาจังมาพยายามกล่าวไปรอเลย ตัวอเมริกาเองอาชาเจสาเอลูดิโอกูรันเลลูลูมิอาเบแต่ชาตัวเนี่ยพอไล่ไปส่วนเนี่ยมิอาเรตว่าแต่ยังหลังมาชีเรสวยมิวตันเจนุยาเบตัวมาข้อเจนชาลเบนิมาอเวียยังหลายคำมาตัวเองก็เชียร์จะเทมาตัวอย่างนิลิโรเลยเอลูเนยเนจ้าอาเรจันิมาเจลูอาเอจวงงาเซนพันเองงาระกามะมิอาเตมิเนสีจวงงูจะส่งดูคู่เงินตัวเรตว่าสามพันนายโนเบเอ็งอบยันลาเร เอ็นพีเอลเจคามาโร่เนี่ยสินักการเมืองสาวบ้าตัวนี้ตัวเรียวสีจ้าลายด้วยเสียงอุปบีจ้าลีดีเสียงเวงาเซซีจีบีโร่ไต่ไฟอุยเอาเงียบยาโยกาลูกโยเร่ทำไมเหี้ยอาซาชีเรอาซาเต้าเดมซาโรเบเน่หนูอนุเกตุอายุตาตาวาโรเร่ย่าจะยาวลูกเอ็บโยตาเซม่าอันนี้มาเมเมตแรนจีลายเดด้วยนี่มามอจีลายดีเมเมตแรนจีมาเจ้ามาพยายามกล่าวเลย อาตามเมย์กูลงกูเรจิลาปิโรยาวนี่เรื่องอุกามาอุจูเกตุนัชชาบาลีคราวนี้เอาใจท้าปิโรและเทมาลีแต่งเคียงกว่าจีเดชางูไกทาราล่ะไลค์เอเวลูเมจีสวยขอตัวเนียมาสุยเจ้ามาพยายามกล่าวเลยเอาไว้มาเกรงกันโอเฮตันิโอจารีเอเวลิงาเยาโดมีจังมีเลียนวิทานิยาเนี่ยดมยาเนียรายมีจีเกดมยาเยเยนินิราตัวยาวตัวเนียมา ฉันตาเจงเก็บบีมะกามูพิวดูรูหลายอย่างเช่นเงยตาเช่นเปรีนิมังยาวตัวเนี่ยใช่ไหมฉันมามีอาลูดิอาโกเซซีมีเนียนิดาเงยเดนูเนียก้าเอริตุเยลลามาตพัดเชโกสกายงาฉันมามีเชมาโกข้อสังตัวเลยเชมันจีอีตุดีอามีพารุไนตาตมีดูจงวัชโยงเกอีตมะกาบยามะการุอีลูรุจงวัชโยงเกดี ตอนนี้สันโนอาเนียนเป็นในสมุปยุเกติเจสุสิตูรูอาเปียมาสกังเกติอากุโตดูเซียมุมยาเพียมุ่ยเลียกาเยรนาตอมาอาสิกาโกกเวเจมพิวเกบีโทตัวอาเปียเปรอมุบาจะลงเช่าเจเนคามาโรยมามียาโทตูโกแต่ดีลูปีนายเทนชาเพียปอนิโตปัทมาเตมิตะแมงกุมียงเกตโลเช่จะนุ่มมียมีบาแต่ดีลูปีนายเอ็งเอเชงเกตุไกโต ข้ากองต่อจังวิกูอาท่าต่อจังจังยี่ยี่ตัวลานียาต่อโอนาในสันนิโต้อายุยี่ลงต่อตัวจูต่อแซมพิวต่อกำเพียงนิโต้อู่กองจังลงต่อโกมาอายุต้องเล็กแม่เจ้าตัวเนี่ยพิองต่ออัตชเลเซโกเซตียาชีต่อตัวโอโกมันยิงเกลิดต่อเช่จะนับยิงเกี่ยวกับดีโชว์เพียงแต่ดีลูกปีนัยเทนชาพิบอต่อดูดีอาเต็มเต็มแมงโกมันยิงเกลิดต่อ เอเช่จะนับมันยังไม่บาแต่ดีลูกยีนัยอนาคตในเส้นอัตโต้เสียงจังก็ยังในโต้เพียงส่วนมันจะมาโต้ไม่มีจริงจริงเงินนัยเล่นแทนไปเรียเอียดโต้ตัวว่าทูปีมาท่านนั่งโต้เอียดโต้ตัวว่าชิมาปูสังอัตโต้ลูนาโก้มันยังเกิดโต้เอเช่จะนับมันยังไม่บาดีทูปีนัยเทนชาพิบอโต้ตัดยาเต็มเต็มแมงโก้มันยังเกิดโต้เอเช่ จะนับมันยังไม่บาแต่ดีลูกยีนัยตีวีจะยังในยังต้องยังชีบีพี่ต่อผู้ผู้ยังยังในต่อเสียวเพี้ยเส้นเพี้ยนิ้วแม่ในต่อที่เกิดตัวสั้นสูงเพื่อเอาไปยูสีในต่อตัวเด็กก็ยังเก็บบัวตลอดเช่นจะนับยังไงบาดีแต่ดีตีจ้าเลยมาดีเพี้ยเลี้ยแต่ยังจะยังดีเพี้ยเลี้ยงาดีเลยโอเจนาเจนเตเจนทบอชีทบทบอกรมลอยนัย งาดียาคู่ขากูเพียงละกาวนู้เพียงละกาวใส่เพียงละกาวกามูกูพิวอันหูอีโตต่อใส่จันดีมาเพียเคดล้อ
เช่นจะโน้ตีมาส่วนสาวนายเก็บเอาแต่ที่ไม่เลี้ยวต่อจากก็โน้ตเสียเพียงกามุกมาผิวเกย์แต่ที่ไม่เลี้ยวตีอันใดที่งูมาชอบผิวจ้าเลยมีทอมกามุกูแต่อีมีผ้ายีกูยีมาสวยเข้มงสวยมีตาเจนั่นเนี่ยตามกาจะมาการุผิวจ้าดีมาเอาเส้นเส้นแต่ที่เป็นทอมกามุกผิวเกย์ทอมกามุยอจูกูแต่ที่เป็นแค่ใจยาเลยมี เช่นนู้นทอดูกูเงยเดินนู้นที่นางเพื่อนเจ้าหามีมีโตแกมากระกากูผิวใจแล้วเราปูโตแต่สู้กูแล้วนับเพื่อนเจ้าหามีเช่นเลยมาใช่เนี่ยใจจ้าพี่เงยเดินนู้นที่ทอดูกูสวยงามกูยี่จะมาจีรูปเพียงเขาเพียงกูยี่สาวชมมือมีสวยกันใจยี่เป็กว่าจูเพียงเขายี่กูยี่ยะท่าไหนใจยี่เชยยี่นี่อันเลียนตะเบียงเบียงลองโตมีดอกมีเลียนในตะกร้า มีดังมีเลียนในตะกร้ามีเพียงนั้นอาข้าวข้าวอับยันยันมังเหน่งเกาอีมีดังจีตุเลตเสียอีสาวโทโมมีสวยกันใจวีมีเจ้ามีเลียนในตะกร้าล้อล้อปูตองแต่โอจีนายเปียชาเกาอีโทตุดีโทตันโอจีนายอันยูทาเลียจัดทีพีวีอัตตาโตเดเจนโยอีอัตโตเลเดเจนโยอีโทตุดีอเบียมีเปียนแทนจันจันนาจันนาตัววิดนารุกุแค่ใจยาสีกามูมะกามูแจมะกงเดตี ชงเงยมาเมลเบย์เงยได้โน้ตพิชาตองเงยมาอาจารย์เลิกูเสียแต่กาบาลีบาลเสียยิ่งยาดอนิยามยาเพียงเสียแต่ได้เพียงการเงยแต่ยาเพียงมูทาดีชงเงยยิ่งยิ่งเพียงดีแต่ยิ่งเพียงเพียงยิ่งเพียงเอเคกาอโมซาติโรดีมีดาวมิเลียนุเพียงเชยเยนิเลียชินิจัยมีดาวมิเลียนยากาเทวันเจยูซนาเจียใจอังเปียนนวยอันเยติชินิจัย เงยเร่งอ่ะนี่มังงูและสวยขอตัวไปฉันมาไม่ใช่มากูอยากเจอกันนี่มังผิวเกลี่ยมะกามูเรโก้เจมพียงเลยรอเลยเมียเงยเนี่ยไทยเดอเลือดด้วยจีลงนี่เลยจีใจสั่นลงนี่เตะเด็กขาดที่เงยกูยังลาเลยไม่หูมาเมียละอากูโตดูสิไอ้มูเรจุลงเกลี่ยตุเรอฉันละแรงเงยแค่นี้จ้าละไม่มาจับพูละเจ้าละวารีที่อาเปียงตัวหันเนี่ยมะกามูเรียวลงว่ามาเลือดตัวเบาคุดูกามูเรียเป็นเลือดบารมี ฉันเอาเพียงเงินไปบ้านน้องไม่ใช่แม่แล้วเนี่ยหรือว่าแม่เลือดด้วยจะนั่งสิบชั่นนี่ลูกขอพี่เอาทรีปีดาไปตัวเพียงปูปีไหนดอกเอ็งลูกยามาไม่ยาอเมย์ปีเดียวเงยเดงะนิมังยันละกูสวยมูลาเสียงนี่ยาอย่างลูกเพียงปูปีตัวเย่กระเทียมเชียวเพียงลาลานี่เงยเดงเล็บเพียงตัวปีเนาะนิมังเดียวเอ็มกันนี่ละนุลาอีรอเร่เอเวชัยมาฉันเอ็มมาแค่สานี่อะไรโยกาวิดนารีลงมาตัดตาเพียงแค่นี้เราทรีปีมีเร่ นอกจากนี้มาโยกาตัดตาลูเสี่ยงมาเส้นเงินเปลี่ยนเปลี่ยวเลยค่ะไต่ไฟโยกาเปลี่ยนลงในตัวเสี่ยงเผาเปลี่ยนตัวไปลูอารมณ์อ่ะเทียนจ้าละเสี่ยงมาเส้นไหนค่ะเสี่ยงมาลูเดียวกาเสี่ยงไม่ใช่ตัวนอกจากนี้ไล่จีเร่เอ็งอบียาวใจขามาอากูเนี่ยมีตาสุริยาอ่อนนี่ละตู้เสี่ยงงานนี่เปลี่ยนพี่ลายลูเทนี่เร่นอกเสี่ยงมาไล่ลายตัวเรียจูจังเปลี่ยวเปลี่ยวมาน้ำมันเลยตลบเทนี่จ้าละนี่มาเดียวเอ็งอบียาวใจขามาโร ทำไมเหี้ยอาซาชีเร่แหวนพี่แม่อาซาเต้าเดียวชาวพีบีแหวนพี่เอาซาเต้าหนีเราด้วยเนี่ยในคามาเล่เสียงมาอาตาเตซองตัวบีพ่อเวลาเราเทมิโรมีอาสวาเทเลนเจ้ายมุพิจารีเอริเชงอาซาบีนิมังดียามะกามุมันตมียาปาตะคุมะมะลงเวนอบีที่พี่เจ้าดียาสวยเนาะนิมังบอกว่านี่เสียรออริยะเวนตาบอกว่ายาเอาโลปุสังปีเกเรสันเจลาเร่พี่เจ้าดีตาพี่ไปรอเร่นับไปมาโร เราจะพาตาเวพี่กูกูเปียงขยุกามะกามูริกูลงว่าส่งโลชังเจงเกโรเร่อาเชนตอร์มิมยาจียาอาทูเชนดาลงนี้ลูตอร์มิยากะนิมังโอเซมันตูจียาลูเชนเนยูซาจารีจะเป็นเมลตัวก็ยังไม่ใส่เพเนโกโลโกตาก็ยูซาปิโรลงนี้เลยจะโลเจนเจอาทูมุมยาลาเอคาจียาอาทูเยเนอาเจปว่าพี่เจเคเรอาจังยาริกูยูเชนไปกาปอมามยานียาตะเกตุตะคูเจนเปียนียาลีโดเร่ เสียรอมาเอเยนบอกว่าเขาเงาจึงจะอาทุ่งเสียงปีนยาวขันนี้จะมาเปียโนโนมุกเกเรตัวเพราะว่ากูเกียรู้อาเชกันจะดุยปานาเรตัวเจ้าอาคุณลงอาเชนตุลเน่ตมาริยาจะนับเชปีโรเร่รู้บอกว่ามิวมิวมาตีเกียร์ปงนี้นับเป็นมายาวปีโรมาสุดีเกียร์ปงนี้เดรย์เซนมิวมิวเพราะว่ายาวปีโรตีเกียร์ปงนี้ตั้งสี่ตีเย่เมษาจะพบยี่ตาเพราะว่าอะไรกูยาวแค่ปีโรมาตีเกียร์ปงนี้ปูมาเดรย์เซนเพราะว่าเนี่ยตีเกียร์ปงนี้เพียง
ลูกบัวยาวโตเลยชาวจ้าไม่มาลูจีกลีอายุไม่เยอะเตี้ยแค่ไหนปนิมาพ่อว่าบ้ามีอาสวะไม่ยิ่งมาด้วยในอังสีจ้าจุ่มยาลาลีโดเลยจะนี่มากัวยาวจ้าบัวเนี่ยเนี่ยแค่ไหนดูแต่ชาบัวมาตัวชาวจ้ากัวไม่มาบัวเนี่ยเนี่ยแค่ไหนปูแต่ชาบัวมากัวมีบ้าพี่แค่ปีน่าจะบัวมากัวตาตาไม่บัวยาวแค่ไหนปนิเลยปลาลายจะแก่รอดเพราะว่าจะคือสุดที่มาแต่แค่ไหนอะอัตุยานี แต่เมื่อเรามาไม่ดีเนี่ยเก็บบ้าบุจะย้ายทายในเนี่ยยามาปีอันนั้นยามาจะกู้เจพยาเรกูยาวขี้อะไรจะใช่ไหมอายุงาปูป้าจังก็เลยกูยาวตัวเร่จังก็เลยใช่ไหมอายุตาเมจะอุปยาเป็นยาวนี่เร่พยาเป้าจะอุ่นเนี่ยจะพยาเนี่ยยาวนี่ด่าแป้นแต่มาเยี่ยวจามาไปเวทมาพิเศษเร่แต่รู้มาตาตาเมต้องยาวสีเร่พยาลาเรตุริยาแป้นอุกูจะพยาเนี่ยเวียวบีพยามากระลูด่า ตัวเปลี่ยนตัวเองเข้ามาเป็นเดมากาเอริเป้ากูเปลี่ยนเต็มปีแต่ชาพยาบุลาตัวเดียวกูจะพยาเนี่ยเปลี่ยนยังไงเลยแล้วก็มาพยาเป้าเซลแคชีเดเอริเป้าเซลลงมาแต่ตอนเรายังไม่กูเนี่ยเป้าเรียบชนิดาโชว์เป็นเดมาตีสองตัวเองค่ะเยี่ยมนานเนี่ยนี่เด็กเลยเว้ยมาชาวจ้าบอกว่ายังไงเลยชาวจ้าบอกว่ามางวยเจ้าสาวเจ้าว่าเด็กโดนตัดที่ตัวอุบัวกูยังไงเราที่กูตัวแกหาสวยเนาะ พยาบาลเวลาป้าเสียงพิบิ่งไปเกเรกู้ตัวยาจูสตาพิบิ่งทำไมเมลีมาเซนเจเกเรกู้ตัวอาจูสจ้าแล้วก็ยังเอาสาพิเศษมาทำยาใจแข็งยาเปียบป้าตัวลีโดเร่ทำยาเรียอุกังโกทนาวเนทูจ้าโกทำยาเนยไปโอเคแล้วไม่มีพิเศษเลยลูกยาแข็งยาเลยด้วยทำยาเรียบออกมาอาการะนิวทามีเร่เด็กแกนี่มาอาการะทำยาเนยรวยมาเลยสุดดังจ้าน้ำประวันมาทำยาประวันจิตพิยาลีโดเร่ ทำยาปูปวานเนี่ยตัดเชื้อเองก็ทำยาใจยาตัวใจยาเอริเอนายาวขามาทำยาปูเราตัวเสียบยาตัวลีโรเร่งาทำยาไม่ได้ชะนูดีสก้าจานเอกาจะเวนียากะมาจีมันเอเพเน่ดอตบงทางลีโรเร่ทำยาเจ้าลาร่าใจปีมาพี่เมย์เอ้ยไอ้ลูกส่วนเลยเมนูจีตัวใจจ้างาพี่เมย์ขมยาบ่ปลาลูกเพชรปามเลยทะลุส่วนเองเมนูเดียวงายายายจีเนมลา ป้ามาไม่เอาไปเปียถ้าใส่ง่ายๆเลยจีเนไปเก๋งานอะไรเขจ้าจะรู้พี่ก้าจะมีอะไรยังยิ่งสุดท้ายในเอเนกูเงินตัวเองเอเชียงอารอตรู้กูจะมีอะไรยังลามเอเชียมีเดียด้วยที่นั่นจะอยู่ในชาลาวป้ามาเจ้าจ้าวันนี้ลาเรื่องอารอขมยารูจะมีอะไรผู้ลาลาบ้าไปทวีเมจียาวจะมาขมยารูจะมีอะไรเช่นเอาทวีเมจะรู้เวนียวกับงูยามาเปลี่ยนใจจ้าเร่ เอริกามาเอเชงะเจเจเนเนเนงูนัทเอาเท้าไปเลยดอเร่เจ้าตัวมันในสโลจริงงูนัทเอาไปอย่างไรเจเนปารีนัทเอาไม่อยู่จะทำไม่อยู่ไหมแต่รู้ก็จะยังไงอาศัยไปไหนยาบีเจเนจะทำงานขมยาด้วยอยู่ต่อไปเจ้าตัวการเราไม่อยู่หรอเปล่าเอริกามาเอเชงะลองสวนเอลวันตาเรมุยานีขมยาลูตัวเราเก่าเสียชีวิตตัวมีวะปลุกจำยาขมยาบ่าวยังมีอะไรบ้างมองเงี้ยขมยาบ่าวกับลุงยาปาซี ทะลุสุดทางไปเลยไอ้ลูกเกิดตัวเป็นเด็กบวกกันนี่มาเซนเจเข้มบุรีจ้าลูกบวกกับพี่อารอจะมีอะไรแข่งกันยังไงอาการะยังอยู่เลยจ้าจะมีอะไรอยากขยันตัวมาแต่ทำไม่เป็นเองคือนี่มาบวกกับยังนี่เด็กตัวกูรันตาพี่ไปเลยด้วยเลยที่อาเท่านี้เด็กกำลังเรียนมาเลยแต่ตอนหลังสาเจมาสาเจเนี่ยเปิดตาไปแล้วอ่ะด้วยจอมยาสาวเลยยังไงเลยที่เจ้าเนี่ยเปิดตาไปแล้วเลยสวยไม่ปุ่นเลย ตัดตันโลมิโลเจสันเตตีสันตาพังเปปิโรเจนจ่าอาเทวยังอันนี้ปังมีอามีตัวเรปกุรีเลชิกเร่ชาตาเป็นตัดตันโลซาเร่ดาวน์นั้นตัดนาพิวซิอาโรจิอูดมาตาระซิอาโรจิจวนาระสกายทางยูมาชีเร่ตัดตันโลจังโอวิญญาณพิโรเจคุรีเอริตัดตันโลจังมาอาตางาซาเร่ปกุรีญาเอญญาเน่เด็กโคเจมาพิวาโลจามีตาเร่จะเกลูอาตางาซาเร่ปกุรี ทูจามาวิญญาณเจ้ากูเจมพิวบากะนอกจากนี้เอียทาร์เลชิมาจางเปียนพม่าชีเร่โตจังจึงอูอโลโลยังนี่ลุเลจาร์เร่ทวีเมลีนิมาพูตัดตลอดสาบิโอเจชันลูกว่ามาลาคารายลูซาตาบิโอเจเจอาทวามลาสุรามวยเกวดจัดทีวีทวีเมลีตัดตลอดมาสาบิโอตีเบเน่อดีตอโลดอสตาลูพีเจจันยามารอเอเมทิมาเชฮันโอตบากูพูดุยาร์เร่เมื่อได้ทางเวน่าอันนั้นเสด็จชินีเร่ จ้าตามเนียนตาตีตามมาซาเน่ตัวต่อเลยแล้วก็มาเปิดตาบาตาเวพิกาซาเลพิจยาเนี่ยมาสกาวหาราดิวเลยกลางสวนน้ำเลทีเดียวแอริสกาเจเบลทบอมาปาบูน้ำเลลูลารอมาตีบี
ทุกอย่างเราเนาะเข้ามามาดูยาเราไปโชว์เช่นกาลามาในเมืองอุลีพิจตัวว่ากลิ่นกางมวยไทยด้วยปองฮองตะลุงเราลาทาไปดีเมื่อสาจวนสาจันยูที่ปองเนี่ยมาเทปิทามากว่าจะลบพิจารณ์ด้วยโบราณเนี่ยสาจวนสาจันยูเทปิดีใช่ไหมเป็นลูกยูเอจะมีมาไม่ใช่บีอุลีพิจตัวต้องยังจะเจริญลายอยู่เลย ในมังงะเลยจะพามาเดทแอนยูมิวเวนิดลูจะพามาเลยวัดสาขาเบทาลีเดทุลูเน่ช่างลาแข่งจานในขามาไม่ทานเนื้อสีเดมาอะไรอย่างจะคือปอลาเลยเอรี่อะไรอย่างเนี่ยมาเนียงเวนิดโชโกมิอาเลยแต่ชาดูมาฮอบูอุลีพิจตัวมาวัดกลางหูแต่เพียเพียสีพิโรอัตาริโกเชงเวเน่เชนิดาวัดตาเชนิดูมยานาโกกังสวามยานิยาดลูตูเชนด้วยนี่เดวัดตาไปแต่เชงโอเลตุยาเล ว่าตาไปแต่เจงะนั่นสักคนไปตาเนี่ยคนนั่งสังอาจจะตาว่ากันอภิวามาอันนี้อย่างอสับยาวตัวชิ้นนี้เดียวแหวะน่าจะมีเงินเนี่ยแต่เพียงเนี่ยเววาพยากรตัวนี้เลยน่าจะเนี่ยมันเอาไปคนนั้นเองแค่มาอุลีพิจตุยังลาเลยตัวอย่างละเทมาว่าตาหน้าด้วยปาลาลาจะด้วยอย่างอตาด้วยจะเนี่ยจะด้วยอย่างว่ากลิ่นซาด้วยไม่อยากว่าสังคันไปเกเรด้วยไม่จะสาบุว่ากลิ่นซาด้วยลาบูบีดาที่จะด้วยอย่างเราเงาอยู่ปีบอกว่า อุลัยตาเดวะกะอภิญญาบอมาอันนั้นยังลีริชีเดวะมาฮูลาเอ้เฮาเดลีไปตาเจงะนั่นสักคนไปตาเนี่ยคนนั้นสังอาจจะตาทัดเดลีเอ้แม่เนี่ยงาวตาเดวะไม่ลาจีนีเดล่ะไม่จีบ่าวจะเพี้ยไม่เอาประตูลาเปล่าเลยประตูมาเปล่าเปล่าวแค่แม่เปล่าเปล่าไม่แค่แม่น่าใจแม่มาละไม่ว่าป่วยซาลงอีกต้องหันจามีจะลงเปล่าสู้กันจะอันจอนเนี่ยเปลี่ยนตัวเรานี่มามาตัวเปล่าตั้งยาไอ้ละแม่แกนี่เจม่า อาจจะทำเวนเจนจังเพื่อเลี้ยงลูกจุยจอมีเดจำไม่เมลเลยเธอเรียกเธอทุกท่านมาเซ็นซาปีโรเบเน่ลาโปปีเดวักลีซาโกอากูเน่จูชาซาไลเดอากูอารอวักลีซาเฮงโกจะลูปีจะลูไทซานิโตเล่นิมามาว่าตาเฮงกัวโกลังคาอยู่ลมยาวตุลาโกจะส่งเดียวกับเช่ากันทาร์ดลูลมยาวเลยเซกาว่าตาเฮงโกลังคาชโนเล่แล้วกูจูเน่จูทาร์ดลูพี่นิดาญาลักการลมยาลูเป็นละตามยาวปีโรญาลักโกไกเน่ พี่ออกมาเห็นแม่แก่สียาอ่อนสวยอยู่บีเห็นกว่ากูขัดใจขั้วยาแบบนั้นภาษาไทยตัวใหญ่แค่แค่นี้เบี้ยนี่อากูพี่เทตัวตัวใหญ่หมูยาวจีบีอ่อนอ่อนนี่ละแม่บ้าพี่นี่อะไรนี่มาพลูพี่นี่มันไม่ตีบ่าวเบี้ยแม่มาหูได้แล้วนี่ลูกพี่มาบ่แล้วจะว่าตาเห็นแบบกับภาษาจีนหมูยาวตัวเลยจะไปแม่จะยังยาวกับเลเวนยี่ท่าตะเกียบพี่นี่เดียด้วยยิ่งชาลูกไม่ยาวเบี้ยนอ่ะบีแล้วสมาร์ทเบี้ยนช่วยทำลายบีอ่อน มองยิ่งจูเนสารมาสารุยารุดาอุลีพิจตัวตู้จีจะอันจอบพี่นี่ตัวตู้กูรันเลยน้ำเลยอ่างพี่นี่มีดีเอรีเนียอดีตแห่งวิบีเอียเวนอเอ็มแอทเทมาเชื่อหันจับานเอวิพิวเซนเซวิชารีลูตูรอจะอุกจุยับยังลีดีอดีตแห่งวันนี้ได้ใช่ไหมตัดตาลมาสานายนะจ้าตามเนียนตาตีตาเรียวช้ามาปอจ้าตามเนียนตาตีตาสุระพลุมยุ่ยเลยปะจ้าตาสุระ ตัดวาระกันตัดเพียงนี้เรื่อยๆแต่เนี่ยจ้าเนี่ยตัดเพียงนี้เราอันนี้ตัดวายเอโอแต่ต่างใจเอร่าจ้าตาลูกคอเร่มาสายาวช่างใจอะไรเนียนตาสุราตัดวาระกันตัดเพียงนี้เราเนียนด้วยเราคอเร่เอริเนียนตาออกมาสายาวช่างใจอะไรตีตาสุราเอริตัดวาระตัดเพียงเราตีเจเน่ไม่มีอยู่ปีบุจุยบุตัดเราตีเจเน่มาสายาวช่างใจอะไรเอร่าตีตาลูกคอเร่เอริต้องมีอยู่จะลงงูช่างใจอะไรกู เขาเก็บตีบาบีช่างจะมาเราไม่พอเอริถึงมาสาบีอ่อนเอาไปมาเอลูอาตามยูริโกนิมาเรียมาซาโรบีนอกจากนี้มันน่าซ้อซ้อทับีอ่อนอาจจะทำเวรไปได้สิ่งนี้เสมอเนื้อสีอายุเนี่ยมาเห็นกว่าต้องกว่าปอลาเร่จะได้กางหูตะเพียบีเห็นกว่าดีพิลลงในใจจะคว้ากะจะต้าอาลูเนี่ยย้อนชะตานาน่าจะคว้ากะจะยูจะทำแม่จะชะลาดีเนี่ยย้อนชะตาเร่มองลาดูเห็นจูจะเนี่ยจะคว้ากะร้อง จะเตะจำเนียจูอยู่ป้ามองลานี่ย้อนเจ้าทารีเห็นตังกว่าตาเจ้าเอรีเห็นตังกว่ากูมีด้วยนี่อะไรสุราน่าจะนี่ยาวดราม่าอภิปรรณร้าวน่าจะนี่มาหน้ามาวันกว่าที่ยังยาวลาไปอ่ะตัวนี้กูนี่ยาวสลงหัวลาคอเลยงาเอ็นไอทูบูชีเดไม่นู่นี่กูนี่ยาวสลงลาเกจ่าแต่ลูกสุเรตรายตัวจ่าแล้วเอรีเองกูยาวไปอ่ะอารมณ์น่ากาทำเองสายขามาร้อตัวจุยาเร่เห็นตังกว่ากูทำเองบ่มาจุยาเร่ด้วยอันอ่อนตัวเลยเอรีเห็นกว่าเต็มยี่เนี่ยค่ะ ว่าตาเห็นเงาอดีตจังชีวิตถูกพิจารณามานานวันนับไปเอเชนุยาอดีตจังชีวิตถูกพิจารณามานานวันนับไปแต่ตลอดสามวันไม่ลดอดีตจังพิมพ์มาทาร์ดีต่อเลย
อดีตทางวันนี้สิเนื่องด้วยท้าวพิเศษด้วยแต่สลีมาไม่สามารถจะนับเชื่อไปได้เอริเชงอาซาบีนิมาด้วยเจ้าจ้างวิสาเดนพิบอลายลุสวาไปรอไหมนับไปยัดด้วยมารอนิมาดียานิยาตระหนักกับตัวยังกาอดีตทางวันเกิดเลยรอได้อันนี้เพียงโน้ตตัวยังอดีตทางวันนี้นิยาริมาต่อตอนนี้ด้วยมาดาพิบีแต่ใจมารออดีตทางวันนี้ทั้งหลายพยายามจะคุณได้ด้วยจังหวะเลย เอริเนียมาแต่เช่นปีนี้ยังจีนามีอาชีพแบบเอียร์เรียมีอาชีพแบบแกมมาชีเร่โมคูตามมาพิบีเร่โมคูตามมาช่วยเซวิชีเร่เอริช่วยเซรีมาคนนี้อดีตทางวิญญาณตัวยาวชนะพิบีเร่เซย์โดเนอันนี้มาแชมป์พงยิ่งชีเร่ตัวยาวตัวรอแชมป์พงยิ่งจังมาทำให้เห็นวิจุเร่พงยิ่งจังสุรอัตตาเฮงาเห็นวิส่งเรียนสวาปาลาเร่นิมังะจ้าดามยันดาตีดารีมาสาวาลอดีตทางพิวตาโตเล่ ก็ตลอดสาตาวเจมชีเรตว่าพงยิ่งจังมาจุดเดียวทำให้เห็นวิโก้จะว่าจะเบียสาตาวไปหรือไม่อดีตทางเวเมนียาวตัวลีเดอสาตาวจุดจะเนียนดับบูสาตาวทารีตว่าอดีตทางเวเนคามาก้องสามเล่มในเมงานนี้ลาลีโดเร่เนี่ยแหละแบบสัตว์นายจะชอบลามาเบอดีตทางสมุนไพรโนเวเนเอชลาบีถ้าจะเลิกกูยะจะเป็นเอามาจังลงเลชาลายดานเอเมกันเอเบียวตัวลีโดเร่ขณะจ่ายคามาไม่มีกูว่ามาจะส่งเดียวกา เลี้ยงเนี่ยกูลงจีเนตพิทาลูชิลูแล้วพี่อันพี่รอมีลงพื้นจีเดทำไมแม่เนี่ยเสียเลยเพื่อมียาวในยามาท่ายังจงซาโตเลยอาปอมาพิทาลูทำมียาบีนักเขาในมาเลยปุ๊เอเอหนีสู้สู้ในยาสู้สู้วันแน่นิดาอาจารย์จะให้ข่าวกังสันตรียาลาบีเอ็นอ่ะอาเก่งจงทาลายาอาปอมาพิทาตัวนั่นแหละลงลีโดเลยมีมังอะไรตัวกูจะส่งที่เอากระนั่งเชนียาตีเอ็ดวะอาเต่งคอนไซต์ยังลงลีโดเลย ทะเลนับแล้วในเสมาจะพัลุเยกูลงกุตลกาวและกุตลกาวไกลตัวยาเร่เนื้อสีเนบมียาโตเล่จีมาเร่ขนาดกูอสัยปานอยู่ที่ด้วยไกลตัวยาเร่ด้วยอาชีตมียาโตนับแล้วพัลลงลีโดเร่นอกจากนิมังะเนื้อสีเมกาเนื้อแล้วในเสมาจะกูลงช่วยซีรีทลาเร่เอริกาตัวประกันในทวันตาลาเร่ช่วยซีรีเนชลาเร่ด้วยจะพัลุอาตัวกูกูไกลตัวลูกมียาโรบีขนาดจารอ นับแล้วในตัวทางานนี้เชื่อแต่จารีนิมังใส่เทมาโดตาพิเนียด้วยเชื่อแต่งูเล็กยิ้มใส่ในเมนี้มันในอ่างเล่าไม่รู้ส่งพิจารณาเลยจ้าแต่ใจมานิมังะเอากูยาวตาบีนับแล้วในตัวอับเอายังลากาโกลงในพิทาเร่และนับแผ่นเล็บงูเนี่ยด่ามีเล็บงูเนี่ยแต่และนับแผ่นกูสกัดในเดชัยมารอเอามวยช่วยกูเอเยสามีเดเล็บงูเนี่ยลายพิโยอัตชูมียารอมาเนี่ยลงอาปวนาละ เอริกาตัวพ่อมาพิทาเรตุเยกูลงงูมีเนคามาเลยอุกังไปงูมียาเร่จำแม่พยากรณ์เนี่ยนามอยู่เนี่ยลงอาพิวพิวเจ้าว่าอะไรเป็นสัตว์ดวงอาเปียงงูงอทรวงเนี่ยตัวเนี่ยสวยกว่ามียาเร่ในยุคกาคากาเนี่ยเนี่ยนาตะคุลงอมวยเชียร์ยาพองนี่ด้าเอริกาจามาตัวกูว่ามาจะพิทาเรตุมาตัวเยตัวเด็กคำพิมพ์ตียาเร่ลูกที่อาโปจอดตาทรวงนี่เรเช่เชสัยวันนี่เรเช่มาแค่เจนเซ่ชินี่เรเช่ แม่มาหน้าเปลี่ยนทันในเดชเช่ถ้าดีวันในเดชเช่ไม่ใช่วันในเดชเช่ชาก้ายแม่เปลี่ยนทันในเดชเช่นี้มาประตูมาเลยก็ยุ่งสายไปยังมาเลยไม่เจ้าด้วยจะมีอาญาเนี่ยยังสายวันเนี่ยตบชิลียาอะคุณนิมังมาเลยดอดตาจีสวาทันในเดชเช่โมจำมาพยากรณ์เนี่ยตีเอตบะกูมียาโตเลยเจ้าอย่างเจมพีเพเน่อันนั้นแม่แค่อาชงไปสิเน่คงอาชีพมียาตงาสับปิโยนับแล้วในเดียโนเลยอาจารย์จารันลีลี ตัวยาลันเนสกันลมียาเบชินียานิมังะอโปซิยายาลาเรอาจารย์จ่ายข้าจามาตัวยศโสเนจ่าตระหนักตัวมากกว่าตระยาลาเรนิมังะอโตมอนิวิเชเดดว่าอะไรแต่เชิงจาลาบากาสับปิโยลงในนามาโมฮบีท่าจ่าตระหนักตัวมากกว่ายศโสเรอาเชจิเอ็งงงงยุตโตเรนับแต่ตอนนี้จะทำจียาแล้วก็ชอบไปไล่เจท่าจ่าไม่มียาแล้วก็สร้างยงลายาลดตัวลีโดเร เอริกาจามาตะโกนบอกลาบีข้าท้องยักษ์มีลงในผิวจีดีมีมังอะไรเยอะๆเต็มเต็มจีบีโอ้งับตางานนี่นี่ละป้าจะไม่ยันนับแล้วลงอะไรเลยอดีตทางวันนี้ตัวว่าตาอเมตาจะตางานหรือซาลาเร่ไม่เอานับแล้วลงไหนไปเทมาชีเดเอริว่าตาอเมตาเรียวเท่าซาลุยามเลยนับไปอ๋อไม่เอาตาบีตะเบลูใครนุยาลาปอกว่า เอริกาจามาอดีตทางมังเวงเกจ้ามาจุเรอตาเฮงาเฮนุโกจะว่าทะเบียนซาตาวลาเกรากุทริยามิลีโดเร่ที่ตางาอตางาซาลามใจพูลาจอดตางนี่เรามาอดีตทางเวเยเปจอเปจางามาอตางาซาลามันเนตาพู
มอสูดียากาอเมตตาสาราพามาอาจารย์มหาปิเมพยาตยาลงเมตัวอาตางารีสาราโรแค่นากว่าเบตันออกมาเลยถ้าจะเมดีแทนสมุยาเวไอชนะพอเมย์ต้องงานนับเป็นลูกดาวกว่าเอ๊ะงามาตัวไหนกว่าน้องนี่รีไลน์อาตางารีมาสาเกโรเมลังเอานับเป็นลาวล้มดินเนโรจะเล่าเปลี่ยนอะไรได้ใช่ไหมรอเนี่ยลองพิวอสวยงงงงเนตเบจีเปล่าตัวลีโรเลย นับไปยังการทราบว่าตั้งแต่เราทราบว่าอดีตแห่งวันนี้ยี่ที่อนาคตมาไม่ตัวอย่างเลยหรอไปเอเวอร์ตังโอเจนเจอดีตแห่งวันนี้บุบารีนับไปมาเราไม่ตัวเก่งเลยค่ะตั้งแต่เราจดเดินสักการ์เอเวอร์ตังโมมาในตำยาเลยตั้งแต่เราเป็นสาวเด็กด้วยอนาคตมาตัวอย่างเราจะนับเชื่อไปเลยหรอไปนี่มาเอาใจแห่งวันนี้เดียวจำโมมาแชมพูนี้จังจะจังสีดาพูนี้จะมาสีดีเธอพูนี้ไม่ใจยามา จงเล่จีตามว่าสายข่าวซาไอ้ลูกเป็นนักวิ่งแข่งยาดีเจ้าการเราหน้าบ้านพับลงมาอูอนาคตกาลานี่เหตุผลเปลี่ยนเสียงสูบีตั้งวินัยทุนไรเจ้าการไอ้อารามนาเปลี่ยนเสียงสูบีอย่างไรเจ้าสลายเนาะผู้เรียนซาดาเปลี่ยนเสียงสูบีอย่างไรเจ้าตัวทวีตอะไรจ้าน้ำมันอะไรจะเล่าไม่จางเลยหรอเลยแต่ตอนเราซาเจนจังอาจจะสีบงูอาคุมาตียาไปหรอไอ้ลูกติชยาลามาเข้าไปเนี่ย เอเจนซาบังเกรกาจงเงียบุลีดีจะข่ากาเจตันยาจะคู่กับยังช่วยในทางจารีเอริเจตันยามาอาการคนนักแข่งชีลีดีเอริเจตันยาสร้างในเรนยามาจะเชงาเลียนเบียนเจจ่าทาบิโรหรืออเมียอเมียเตซองเกเรนยามาเราไม่ได้จ่าบีเอเยงาเอริเจตันยาริมาตั้งแต่เอริทั้งเรนในตัวประตูมาจ่าชีมันในเวมียาอิดานิตลาดเตยเตียวเตยรีมิวส่งลาชาวลีชีดี ยังอาจจะกระทำตัวเรียมลาที่เดียวนี่มาเดียวเทศเจนปีรอนีแล้วช่างสาก้ายาเจียวจานีจะเอากระลาเตยตัดสินยุ่งส่งนุยลาปีรอตัวเองนับไปมาเปลี่ยววันทารีเอเมียเอาหน้าเชจารีท่าจ้ามิมิยาจะมีบริบูรณ์อยู่ยี่ยี่ยี่ตาปูปีฮารีเอชาวเลนตาตาลาตัวเลยยาเจียวไอ้ดอกไม้รู้ใจเอเมียเอาปุ๊บส่งนาลาลีชีรีท่าจ้าอาตางาเฮมซาราเว ตั้งแต่เราตัดสารออกมาอ่ะปู่นางอาบยาวตัวพี่เอ็งลุยยานุราน่าจะเตรียมเนี่ยจ่ายค่ามาป้าเวนจะมาลูดจะชงยาลาพี่เอ็งไม่รีดีจิมานี่ลุยยานี่ล่ะชาวบ้านเลยตั้งแต่เดือนมิถุนาชาวสาวเราชาวเดลีอ่ะคุณเราไม่ชาวตัวเบาเอ็งว่าจะเป็นเนาะที่นี่อากาศเรียนเนี่ยจะจ่ายพี่เอ็งลูเรียนเนี่ยจะตีเก็บบุเรียนเนี่ยสุรอตั้งแต่เดือนเตยชาวตาประตูมาตั้งยาพี่เอ็งมันเองเว้ยมูนี่ลูเรียนเนี่ยจ่ายยังเลย เมื่อจะมาในลุยอะไรสักอันว่าจะไปเสียงเสียงเปล่าอย่างนั้นทะเลเปลี่ยนจากลีรอเลยเนื้อจีน่ามีอันน่าไปมาทุกสัปดาห์ยืนเรียนเจ้าคุชีเลยเอริยืนเรียนเจ้าประตูมาไม่ติดเลยโมโจไต่เนียดาเพียบเลยโมโจไต่มาจะโมจูนลงเพื่อตั้งยาโมโจตัวรีเอริเทตัวมาลายอสุเนจนาเพียบเลยโมเรนค่ะโมโจเพื่อแต่โบราณเปลี่ยนมาเชื่อมนามาเอริดูเฮาเนียนีกลงห้องห้องสุเรไล่เงาแต่ตะคุกู ป้าเวจะมาจ้าลิชีเดพาเจ้ามีแม่นอมตียาเวเอริยืนยันชีเดนยามานิมาวนี่เดเจจันยานีใกล้เนสเซียนยาตาเวบีเดท่าจ้าโมโจเปียบีได้กลงห้องห้องสุริยตังโอเตสีมาตเซตีเอริโอตังโอเปียวจารีจะนี่มานิมาวเซตีมาทูจารีลูเชเนจวะอพอต้องยาโกโคเอริยืนยันเทวเซนจิริยาโมโจตัวอเมียอเมียยาลีโรเลยสุสุวังสัชชะจังสีดา โมโจตัวนี้มาเชื่อเรื่องบ่เป็นเสียงบ่เป็นกูบ่เป่าพี่บ่จะยืนบ่ด่าบ่ลำบ่ตาเลี้ยบ่สาดเพียอายุเอซ่าปองกระดาษส่งนั่นเลยนี่มามาโมโจตัวนี้ยาตัวเลยเป็นลูกตัวแม่เลยไม่ตีเป็นลูกตาโมชีแม่เลยไม่ตีบีถ้าจะตาโมตีเอตุยาลาดาวเนตเป็นอะไรยาน่าสู้ตัวจะตีทารีนน่าชอบแม่ป้าตัวเลยเอริกาพูดจีเจียงกับลาพี่เลยจะโมโจตัวลูกเขาเลย ชีวิตเมลูต้องยังรู้เรื่องมาด้วยไหนมูแต่ตอนเราทราบไปชีวิตว่าปารมีอาการก้าวหน้าตัวมาตาด้วยไหนนะการงานสาเหตุตัวยาป้าจะมาด้วยไหนอะไรไปเหตุที่เกิดเราแต่เราตีดีชีวิตเปลี่ยนสีวิสุราเนบิมาวิสารีสาเหตุอัตบุกุริสังสารมาด้วยไหนนามยุกเวอัตบุกุมันนามยาแต่ตลอดไปมีเวจารออัตางานสาเหตุตัวนี้แต่เช่นสารมียาจาวเลยแต่ว่ากูนี่เป็นเช่นเป็นไปไม่แต่เช่นมันสามียาเปลือมากูนี่เปลือมียาจาว อ๋อทะลุช่างหูบ้านี่อ่ะปู่ตาป้าตาเย่อันนี้ตาเราลีลาเมสุเย่ตั้งแต่ตั้งยาตั้งแต่เราทราบไปเจ้าจะอาเท่าเมสุเย่มีอาเจ้าปู่กูไม่มีอาเจ้าปู่กูเย่อากูนี่สาวสาวมือจ้าที่ทำการอาจุมยานายนี่โอเคจะนอนจูซาบ้าเมย์ป่ะ
บูดาบาดายอันเนตาราฮะเจ้ามันลีโดคักคักเคเคชาพุยมาเบเพียสามุกยาชินาลีเมบูดาตยารอริฮะคักเคมูชิกลูเต็มวยนันเนราริเลอเมียเจชิเดบูดาเยอันเนตาราวเดียดีวาวาลีลาเจเนเจนเจนอาทามูบิวเจเนสุยโนชาฮันปวากะอักงซงเมกุยทะลุเปียวสูบิวเปียนวาราหน้าไปมาโรชาฮันปวากุกูเปียงาเจนเจนอาทามูรีบิวเกลีโดเร สลับไปอ๋อพอพี่อาเป้แม่เจ้าหญิงมานิมาดียวฉันพบว่าเนี่ยด้วยจังหวะเลยที่เห็นสันเจริตาพี่เป้ลีโดเลยอู้อริยาเวนตาเอเชียมีหาสวยเนาะฉันพบว่าก็ยังแค่พี่เนาะลืมยานเนี่ยโยโย่นอนในเจงูช่างช้ากาตอนนั้นจีดูมาตัวละกาวเจ้านั้นวิกฤตเดียมาจะว่าเรื่องตัวอย่างในทางบีแต่ยังเจ้าจะมูรีพี่เราต่อเลยจะลองพี่เราเจนี่ยามาเลยจะกูเรียกที่ยังอาทุ่งเช่นพี่เจ้าจ้า ก้าวเนี่ยจะดูที่อารีย์ชิดลูมาจากคณะสุดลูอันนั้นจะดูในเรื่องจังหวะเลยก้าวเนี่ยจะดูที่อารีย์มาไม่มีจังหวะเรื่องที่อาทุ่งในเซนด้วยแต่ตอนนั้นส่วนนี้จะตีวันไหนลูกแม่ตัวเรียกชินาเลยเชื่อใจไม่มีนี่เนี่ยที่อาลูกก็สั่งให้อาทุ่งในเซมาเอเชียแต่ยังลูกแม่ตัวเอเชียแต่ยังในเราเอเชียพยายามจะตัดต่อส่วนมาพี่อ่ะเอ๊ะแต่ก็มารู้ว่าเป็นมานี่จ้าเลยจะไปรู้ว่าจีน่าด้วยมาชีเรียวมาเป็นนี่จ้าไปเลยพี่อ่ะ เจ้าที่กูเรียนมาสุดาเป็นลมยาตีอะไรจะไปรอมาเราเลยแต่เส้นสกัดเส้นเนี่ยตีอะไรวะพี่อ่ะเอ๊ะตาจุตาจุตาจุจะไปรอเราเลยยิสุบีเนี่ยจะเอาปุ๊บอเมียจะวิปปี้บาพี่อ่ะเอ๊ะเอ๊ะเอเชียเมียก็เมียสิโกเมย์เนี่ยจะเอาปุ๊บอเมียวิปปี้ไรเจ๊เอริกาตุ้งเชียมายาชินีเดสุดก็มาเรียมูลายุติงูนี่อะไรรอเลยอ๋อแต่รู้ว่าปลาล็อกกาทาริโก ทะเลเซทียนในยุโรปได้เนื้อสีเปลี่ยนเพื่อนจีนได้เมื่อเลี้ยงต้องยากกว่าเมื่อเช้าเราไปอีสุดฐานะอาจจะเจ้าก็อยากตัวกระดิบบางบัวตัวกูเปลี่ยนยาวนานจะบาดเจ็บทะเลจะรู้เรื่องนี้จากปู่เป็นไรเจ้าจะนี่เรากูจะมาจะบาดเจ็บอาเท่าในเจ้าว่าผิวเส้นเจ้าวิสันทายลูจีเดียวยาวนานเลยตัวอาอย่ามามีมาลาบีนักขามวยมั่วเส้นมวยดาวสุดสุดผิวเลี้ยชินีดาวเอเชียพี่ เป็นที่อยากกูอาทิตย์บ้านเลยแต่มาเช้าที่ยาวะเป็นเสียงยาวไปเลยเจ้าจะอาทิตย์เสวยชีวาดีเลยที่อาทิตย์จะไปลูทูจามุรีที่ยาวาดเลยแต่มาดีดีไปรอใส่ที่ยินอะไรเข้ามามิมิขนาวิ่งกูแทนละปอดตัวเดือดขันซาบาร์เลยเอ้าแล้วเสียงที่อาลูกเข้ามาตั้งละเสียงที่อามาเลสันเจนวิชีเลยจู่เสกเข้าใจไหมมูแต่มาดีเรียนยาจิลูบาร์เลยที่อาทิตย์เดียวมา เป็นยังก็ยี่จีสมาเลยพี่อ่ะจีก้ารู้ยังบอกว่าเป็นลูกสุนิวจังเกตเลยสุราที่ยังจูซาเตเน่เช็คเห็นบอกว่าสุดท้ายเช็คเขาบอกว่าเจ้าจะอาเทอมูเลนี่เอ้ยอาแค่เขารู้ยานในมาเลยจะไปรอน้ำเชื่อมรถที่ไปรอเชื่อมพี่มาพี่อ่ะเชื่อพี่ว่าไม่สวยกูว่าเอี่ยมบอกว่าก็วิปัสสนาแล้วสิงห์เจ้าจะไม่รู้สุดท้ายเลยพี่อ่ะอาเขาบอกว่าอยากจะวิสานแล้วสิงห์เจ้าเนี่ยรู้มียาวเอี่ยมบอกว่าก็ วิชาเล่นสิงห์ป้อมยาอังจูซาบ้าไม่รู้สุดท้ายเลยพี่รอที่บอกว่าอยากจะมาวิปัสนาจิตเจนจะอาเท่าในลมยาวเลยเชื่อมาวิพีอาตาลกาดคู่เราเปียวเปียไปเปล่าเอริกาเอเชียเมียกาตาลกาดคู่กูเปียวเปียเลยรอเลยสกายจะเอาไปมาวิปัสนาจะยาวกูจะจูซาซาอาเท่าในเด็ดดิลาเชนตาวาชิลีเลยแล้วก็มาจะอาเท่ามูแต่แดนจากเกวิมโนอาจารย์เต้ป้อมยาวเด็ดสิงห์ยังในเจวี จะนี่มารอตีลาเชนทั้งอูเสียรอตบ้าจ้าลาพี่รอีโตไม่จ้าลีรอเลยเสียไอเอี่ยมบอกว่าก็สุดท้องเกิดอะไรฉันคือบอกว่าเจนจะอาเท่านี้ล้วนให้พี่จะยังอาเท่าจ้าไปล้วนมาเลยลูกชิบาตลาพี่อ่ะคือบอกว่าจะจอมล้วนเบาจะไปเมื่อจะเขียนบอกว่าก็สุดท้องเกิดอะไรจุยอาชินีรอเอาเงินเต็มละเอาเงินมาไม่เข้าเบาถ้าเพียงเปลือยว่ามาเลยเสียจะยังอาเท่าเย่นับไปหน้ามาก้าวไกลสร้างชาวพี่เมื่อเสียงก้าวหนูชิบูรุ่ย เจ้าอาเท่าจ้าก้าวในเร็วๆตาไปอาการยังสร้างชาวรู้ที่รู้ลาพี่อ่ะจะไปรอมาเจ้าอาเท่าเขยเด็ดแต่เดินเข้ามาเปลือกน่าวเชื่อมอยู่ในมามาจุกี้ยาวพี่อ่ะเสียอีที่เป็นในที่เด็กค่ะเลยได้เห็นที่ไหนมามาล่ะมาที่ไหนมาพี่อ่ะเป็นยังไงเนาะเลยได้เด็ดแตงโอเขยมาบ้าไปทะลุไปเอเยนงาพามาพี่เขียวสุราเสียใจนี่เนี่ยพามาพี่ติลุปัตุว่ามามาน่าวเชื่อเขียวว่าเอาคือเสียใจอ่ะเจ้าแล้วมาอาจารย์เตยเอาลาบิสุร อาจารย์สิริอนาวเชตุเน่เมื่อชาตรียามาเบลีเชี่ยงตาลกาพยาเมสุย
เนื้อสัตว์พยายามมาพิเคมาแม้นาการลาบิโอมันเอาเสบียงเนื้อสัตว์พยายามพิบิยานเนื้อชั้นยาวลาบิโอเอาเสบียงตัวมีบ่เสียจีนี่เนี่ยคือค่ะวิบัตินาแล้วมามาอาจารย์แต่ป้ามยาวลาบิสุรอเชื่อว่าก้าสุดทางแก่เนี่ยปัตตาบีเอาเสบียงตัวยาวลาโรมีก้าเกวี้ยสังสับบิบุเสียข้างหูสับบิโอไอ้ลูกพี่สุไม่จ้าก้าเสียงรักพี่จ้าตัวนี้รอเลยตีลาเชนจียาโรทูเสียงรักลายอัตรีเปิดอยู่เลี้ยนให้มีสีลาบิเน มีเมลเนจ่าที่อาเท่าเจ้าลูกตาสับปิโรลูกไก่เนจ่าเจงเงจ่าเอกาที่ล่าเชนทั้งอูไว้จ่าตบายยังลาบีไว้จ่านายเงงูไล่เขียงคอลิโรเรเอริกาที่ล่าเชงอ่ะไว้จ่าแลนเซงอูมันเนตเดดระไว้จ่านายเงงูมาไล่ลูจ่าเจงเจงอาเท่ามีพิจิไว้พัฒนาแลนเซงอูเบปีนี้อ่ะเจงเจงอาเท่ามูปิโรจ่าเปลี่ยนเลยเปลี่ยนเลยเทขามาไว้จ่ากับเปลี่ยนวันลิโรเรทะลุเน น้าเช้าน้าเช้าจะส่งเรียมาดูยาวีที่อากูสั่งให้อาเท่านายลีดีดูดองนั่นเองแค่ใจเขาเธอไว้ใจยังลาบีอ่ะลาคอบยังลีดีที่บอกว่ามาวิปัตนาเนี่ยบอกว่ากูรู้ไม่ยาวอาจจะบอกว่ากับสุดทางสิ่งเดียววิจารณ์ในเงาตาไล่เขาบ้างมาไล่รู้บ้างวิปัตนาแล้วสิ่งอื่นสั่งให้เจ้าจะมามีแต่สุดทางแค่ที่ยาวิจารณ์แล้วสิ่งอื่นเจ้าจะมีตาเพียบอยู่วิปัตนาสุดทางมาบ้างเขาบีดูจ้า ไว้ซ่าแล้วสิ่งอื่นไม่ได้ไปดูจากมาไล่ลู่เราบ้างจะลงเนี่ยเนี่ยด้วยไว้ซ่าเลยเปลี่ยนนอนเปลี่ยนเลยเนาะจากนั้นเนี่ยแค่ใจเขาเที่ยวลาบิโอคอบยังยาตีลาเชงอ่ะมาไล่ลู่จากเนี่ยเปลี่ยนเลยด้วยไว้ซ่าก็ตีลาเชงยังภาษากูห้าอ่านพิโรบิโอภาษาฮาริกาอ่ะเต้ยอยู่สังไล่จะลงอู่ภาษาเทโอเชไว้ซ่านายยังอู่ข้อสองตัวลีโรเลยเอริตาลากาโกจิเมโซยิโกสุดทางแก่ลากาจะช้า เจ้าจะอาเท่ามัวจะชอบเช่นนี้อาแค่แค่เช่นนี้ลูกพี่รับบ่เช่นนี้ก็ตาลกาจะคือกูพี่จะไล่เจ้าขามาอาพูดยามยาสวาตบอเป่าตัวลีโรเลยไว้ซ่าแล้วเสมาเลยอริยาไว้ซ่าแล้วงูยังไงเนี่ยแล้วเสียงเสียงมาหูลาพี่อ่ะใช่ไหมตาตนาโรดเรื่มมาจะเสียงมีจะเสียงตาไหนเนี่ยไว้ซ่าแล้วเสียงลีเอชใช่ไหมพี่อบยาบางพี่อ่ะไว้ซ่าแล้วเสียงลีเอมาอริยาไว้ซ่าแล้วพี่ไป พี่ยาเจ้าหน้าอริยาตัวเราเขาหนุ่ยแล้วสิงห์อริยาไว้ซาแล้วเสียงพี่ไปจะเนี่ยปัตมาไว้ซาแล้วล็อกกี้ไว้ซาแล้วเนี่ยแกนายไว้ซาแล้วซาเนี่ยต้องแรงอารมณ์ล็อกกี้ไว้ซาแล้วตัดแต่พี่ไปมามาจะเนี่ยต้องแรงอ่ะล็อกกี้ไว้ซาแล้วตัดแต่พี่ไปไหมตาตนาเราด้วยมาพี่ด่าเจ้าล็อกกี้ทรยาปาไว้ซาแล้วเนี่ยพี่เนี่ยอเมียนพี่เนี่ยมาจานาจียาตีนาจียาตมาชาจีย วิปัตนาเตียงริโกสละปวามยาอาเฉยแต่เสียงมีแต่เสียงจะปีแล้วกี่ทรยาปาไว้สารแรงงานนี้แต่เสียงอริยาไว้สารแรงงูจะแลนายไปรอแล้วก็เตียงอริยาไว้สารเสียงงูยาวนายมาเลยอะคุณลูกเชื่อใจปีอะไรที่สุดจะมาเลยพี่อะจะลูกพี่ก็อาเชื่อเนี่ยก็กระโดดเลยรอเลยจะกายยาประตูเลยพี่อะลาลาเลยจะไปรัวเต้ามาอีบาพี่อะอายุแค่30ปีจะไปรัวกางเกงสั้นสั้นไปบ้าไหม เอเชียพิอาเลจินียามาในนั้นทำยานีบีอันยาจังวีปีบาพิอาจะลูกพี่สู้กับยานตัวลีโรเลยจะลูกเนี่ยเจ้ากูจะมาจี้อาเท่าเนี่ยเซนกาลาจุยจะเนี่ยแต่ไหนไม่น่าไปใช่ไหมเจ้ากูเนี่ยมาเวลาเรื่องเจ้าชี้อาโกเซลาเซนเจ้าชี้อาเป็นการีลูดันตูดันวิจารย์เอเชียเนี่ยก็ลูดันเนี่ยวิอาโกตัวก้ากูเล่นเต้นเสมอพิวนิดาอาจารย์จ้าเนี่ยก็ลูดันเนี่ยยัดตัวลีเดย์เอริตันเนี่ยได้ใส่ตัวเนี่ยก็ จอดกูลองพาแต่มาไม่จ้าเราไปยิ่งแต่ตัวหลีโรเลยเอเชียเนี่ยก็กูเล่นเต้นเสียงบีเชื่อสมาเปลี่ยนจ้าลายค่ะโตสมาลูดันวิโกเปลี่ยนใจยาเบเน่ที่ได้ใจมาเราเยี่ยสมามาหัวเราไปโตสมาเพลิดเลยจ้าเนี่ยอะไรอาจารย์มาเลยแต่มันสกัดเปลี่ยนใจมาการเราไปเน่แต่เช่นสุดแต่เกิดตัวอาจารย์มีว่าจ้าลายเอเชียเนี่ยก็โชว์แต่ในใจค่ะโชว์เนี่ยประกาศนี้เอาไปเปลี่ยนจ้าลาย สาสวะอาจารย์ใจเนี่ยอยากเจอขามาโรอาจารย์หนุ่ยแต่ตัวเปลี่ยนเลยเอเชียเนี่ยก็ชนียาตัวไอ้กูไล่แหล่งจีโรเลยลุยลุยจีมาดูยาเบอเอเยดูตัวเป็นตัวชูตาจุยานี่อาลีโรเลยตัวเป็นวิมาอเป็นบุญยูเพียบอยู่ลุยเอ็คาลาวตาอเมียนชีเดเป็นสีมาอาการแค่ดูทันีเบอเอเยก้าจะสื่อเนี่ยเป็นตัวแทนจุลาเลยแต่ชูอเป็นวิเอเยก้าเอเยพียงอากูปาบอยู่เอเยก้าเลยงานเล็บปาลีเด แต่ชอบเป็นวิจารณ์เอาเอเยพียงเลิกกูปาบีเอเยก้าเลยทำเป็นเรื่องมามาลีอาตาชินิดาทุกสันเอชก้าเอริอเป็นวิมาตินิดเดียดีวิตาพิบีเอเยก้าเอเยทัดเดอเป็นวิมาตีตอนตีมาไม่มาที่เอาเยอิงอาส่งเล่นปาบี
ฉันและจะเป็นเมียสีนักข่าวภาษาสารีมาลูกเดียวเนี่ยมาจากอสงเลปาลีดีอดีตเอเยซาเล่เลมูดีแค่ตาชีวีดีอันยายมาทันีเดอมวยพาริกาจะเป็นเอเกตุปาปิโรอากูพิจารณาอ่ะฉันเนี่ยจุดเด็ดตัวมากระมังแกนี่ตัวยังเป็นปอบเด็ดนี่ยังเป็นพิบีดีเอริเป็นมาปอบเด็ดเอเยเนี่ยอดีตมาจะมูทูจาราดีอดีตวิกาอยากจะไม่มาปงตระปาชีบี เชื่อใจจีเมสวยเนาะเลี้ยงยาวลายเป็นผู้เลี้ยงใช้สวยท่าในปงตระปาชีบีเชื่อใจจีเมสวยเนาะเลี้ยงยาวลายเป็นผู้เลี้ยงใช้สวยท่าในปงตระปาชีบีเชื่อใจจีเมสวยเนาะเลี้ยงยาวลายเป็นผู้เลี้ยงใช้สวยท่าในปงตระปาชีบีเชื่อใจจีเมสวยเนาะเลี้ยงยาวลายเป็นผู้เลี้ยงใช้สวยท่าในปงตระปาชีบีเชื่อใจจีเมสวยเนาะเลี้ยงยาวลายเป็นผู้เลี้ยงใช้สวยท่าในปงตระปาชีบีเชื่อใจจีเมสวยเนาะเลี้ยงยาวลายเป็นผู้เลี้ยงใช้สวยท่าในปงตระปาชีบี
ตัวริฮาลาตาเรียนเชนีมาแต่เจ้าสุดแต่เกิดตัวตายยาเรตันริติสุจารีเชื่อถือเราชาก้าขโมยผิวจารีเนี่ยในวันเชนีมันน่าสงสารเชนีมาสร้างชื่อเสียงอยู่ดาวเซนลิชจารีทั้งๆก็มองสุดอุหะเลยจงเลยเนี่ยขโมยแกเนี่ยเป็นเรื่องเนี่ยยาวๆตัวเลยถือว่าแต่เจ้าสุดแต่ในใจด้วย ชาวในจารยานในเชิดมาจากลิวเอตัวไปช่างจีเรขจามาแต่เป็นมาตีนี่เดียดีริมาลูกเกตุก้าเขาเลี้ยงสิบยอดแต่เช่นตอนนี้มาเลยตัวเสียมาปวดทรมานจังที่อะไรด้วยปนิยามาเพียงอุทัดตัวลียาตัวเพียงอุตระเนตยานเนตแต่เช่นตอนนี้มาเลยเจ๊เราชามุริมาเลยชาวที่ยึดตัวลีเดตัวเป็นเอกจิตตัวเลยป้าเป็นแม่มาตีเดียดด้วยตีมีตัวเอกปิ้งตาเย่เป็นเด็กเงาหน้าอยู่ยันจูจารี ไอ้หลอนนั่งอยู่ในเซมาอยู่ที่สุดแล้วลูกอ่านเกี่ยวกับแต่มีจังไรเดียวะจอดรอลงไม่มาจะอะไรชาวที่เลี้ยงวัวจังไรด้วยเอรินิอาโกไม่มีเสียใจเงาจะคุ้มใจกับทรัพย์ยาลีโนเลยชาวพี่เอาใจเข้ามาแต่แต่ในมังกรพี่นี่เดียเสียใจเดียวในกูตายเสียยาเยอะกว่าเชนิวสันจีพี่รอไม่จอดเลยมาไม่มีจะคุ้มกับโลกแค่ไม่เอพงยาเลยป้ามาเกิดเลยแต่ถ้าเราป้ามาไม่มีชีวิตเรา ลูเน่ตัวเด็กเต็มเด็กเองงูอยู่บนโต๊ะสาราเป็นสิ่งเดียวไม่ได้เก็บไปช่วยกันละช่วยกันเลยสิ่งใหญ่อะไรพาไปนี่เลยไม่ช่วยกันจะทำอะไรตีดีสิ่งเดียวก็มองแกนี่อ่ะตัวยังเป็นลูกคนเลยเอริเป็นมือตายาลวาระแต่ทำเสียงเราไม่ป่ะเอริเป็นอาบลูอสวรรค์ทัตเลสียอีปีอาตีดีมาเราเทปบอกเลยก็มองแกนี่อ่ะเสียวเสียงเป็นยังชาวจ้าส่วนเลยก็ใจเต็มไม่มาอย่างอยู่ในนี้ไม่มาส่วนเลย ก็เนตเดียวจะเอาอยู่ไหนเนี่ยจะเลือกอยู่ไหนมาหรอฉันถามไปบอกเลยไอ้ลูกสุ่ยเห็นจ้าว่าไหมเอรีเป็นวิเชียนี่เอาแต่ทำมาทากันเลยในยาวเล่มมันมีเยอะเลยเจ้าในกลางนั้นตัวอยู่ปีบ้าไหมไอ้น้าเสียจี้อ่ะตัวใหญ่ยอกากูก็มองหน้าตัวอยู่ปูซ่าป้าตามูปิโลกากูตามไปเบียนเอาในกลางตัวเอกาในยาวตาจอดจึงเอาจะเข้าไปนอนเลยเอรีนี่เอาอยากเจอขามาทุสันเอกมองแกนี่เป็นวิวจะเป็นมาไม่ตัวยาวไปเนี่ย ตัวใส่ท่าเกเรใจงกฤษอยู่ตาเชียร์เลี้ยมแบบเจ้าตัวยาเดอเอริคัยมาจอมเวนตันยาเสียนี่งารูจิมาเฮจิเบกูดาทะลุสุดเอตันิวจ้าลูอตันจ้าอยากตัวกาเอรินยาวยาวดอกป้ามาตัวยาบีแต่ชาเนียเป็นมาเน่าแท้แต่นิวจ้าเบียนี่ข้าเจ้าอตันจ้าอยากเป็กูตัวจ้าเบียนี่แต่ชาตัวเบียวนาตัวยาบีก็มองแกเนียเป็นยูโรจะเป็นจริมาตัวยาโรบีงารูโตชอบปีเนจูเร ทีนี้อันยังตัวใจยาเอาไอ้ลูกเสียใจอะไรไปเลยด้วยในเอาตาจอนเอ็ดเรามาเปลี่ยนชดใช้เอริกาเอาภาษีอันนี้พี่ไปไล่ใจไล่ใจฮะแต่ลูกสุดเอ็ดแต่หนูใจยังมักกาเวนี่นับพามาจอดูแลเอตันนี่บาดใจด้วยในเอาตาจังเลยแต่ใจเนี่ยชอบยิ่งใจยังลีโรเลยเอริกาตัวเป็นวันเนี่ยได้มีเจแต่การหนูสุดเอ็ดเนี่ยใช่ไหมเจหนูเอ็ดเนี่ยยิ่งเจแต่ต้องเต้นเอาด้วยเนี่ยได้มีกาหนูบอกกูเลยจ้าเจหนูจ้า แต่ยาดันจะยาสวยยาปีรมาชาโกเปียวจางเลยดิเอเชียเนี่ยก็ตุ้งเชี่ยมาเชี่ยนี่เลยก็มองแกนี่เป็นอยู่จริงจ้าแต่เราจริงจะมาเป็นก็มองแกนี่เป็นอยู่เย่ปีเดียวพัฒนาจะมาด้วยเราจ้าเนี่ยเล็กเลี้ยงนี่จะพี่พี่เนี่ยแล้วเอาชีเด็กตัวพี่นาบีเชื่อพักกูยาวนาราโกเอาไปอย่าจุยอันรีเอเชียเนี่ยก็เอาไปอย่าก้าวเนี่ยมีเงินนี่ก็จะใช้จีบีนะไม่มีกูเชียโกเปียนจ้าลาลีดิชัวคะก็มองแกนี่เป็นอยู่เย่อุกาวนี่ ตัวจ้าตัวยาเป็กูไล่แหล่งที่ชุดนี่ดาวร้องเอเชียนี่เนี่ยมีนายนวาจีแล้วถ้าจะไปแข่งจ้าลูยี่สิบกูเซเนคา
อันยังจะกล้าจุยกินอะไรก็มองกันอย่างเป็นกูมาจุยอะไรไปเชื่อใจมาโก้เล่าตั้งเสียงไปอย่างเจ้าหน้าที่ข้าจะมาโต้เสียงมาเย็นนี้เมื่อกลิ่นยาโก้จุยอะไรตัวอย่างละเทมาภาษาเนี่ยสุดท้ายเนี่ยเอาทุกทุกกูเลยกันอะไรเชื่อเนี่ยก็เอรินี่เนี่ยมันเล่นกันงูยาวไปอย่างไรเด็กค่ะเนี่ยตามีบอกกูจุดจุดท้ายโชติสานิกรอนไรเด็กตาจุตาจุตาจุก็เสียงเนี่ยจะมาชนะจ้าบ้าจี เอรินาเมื่อกี้เดียวกันตัวอย่างละเทมาอัตโกเอเชียมีก็กลุ่นเลยด้วยก็มองแกเนี่ยอุริพี่ป่าเลยพี่ที่อุริกูพังไปเองอาราเตติพี่เนี่ยพี่รอลอยาสนาพี่เนี่ยสิบารีที่ลูกอารามีว่าเชื่อหนุ่มเอเซปิวจะไปรอรู้ตนาตะเพียงอีลูและแข่งไปรอมุบ้าจะลูกพี่รอเอเชียกูแกเนี่ยกลุ่นเนี่ยเอเชียมีก็ละแข่งละยารีเอเชียพี่ จะไม่รู้เกจเองเศร้าเศร้าพี่บ้าพี่ปลุกแอนดี้เรนเน่เจ้าหนี้อะไรจะไม่รู้ว่าฮิมัวนากาเนียช่วยหน้าจาราบ้าเกย์เวทจะช้าแอนดี้เรนเน่มาดูยาวสุ่ยที่นี่ยามาต้องเนี่ยพี่เอาเนี่ยจาราบ้าทับไปเมื่อคืนนี้กูมีอะไรบ้าพี่ป้าเจ้ามันนี่ยาอะไรเจ้าบ้านเจ้าไม่เนี่ยตั้งมาจีวันเนี่ยจีวิยาจะไม่รู้ดูดูอยู่เอเชียพี่อาชีเดียวต่อไปวันจะมาไม่นี่เอาลูกเนี่ยเท่าจ้าลูกเกจเองพี่บ้าพี่ บ้าเจ้าที่เป็นเวนเจมานี่ก็มีอะไรจะไม่รู้มารู้สิเอเชียพี่อาที่อาเท่าด้านเอาเสพพี่มาสู้ลูกเอาวิวเนี่ยเท่าด้านพี่ไปพี่เอาจะไม่รู้มารู้ก็มองแกนี่ยามอยู่ริฮะแล้วอย่างเชียร์ยาริมาตบ้าว่าได้ตัดเชนสูบอย่างก้าเข่าเลยชี้จ้าวอะไรที่ตัดเชนแต่หน่วยใจเอเชียพี่อาที่อาเท่านี่ด้านเอาเสพพี่มาสู้ลูกเนี่ยเท่าด้านพี่ไปพี่เอาแต่โน้ตที่นี่ยามาเชียร์ยองเนี่ยรอเจ้าตัวที่อาเท่าเดลูกเดือนเอาเสพพี่ไปอู แต่โน้ตมาว่าได้น่ะลุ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 
ตอนนี้ตัวเจ้าแต่พัดตาเจ้าข้ายังมาไม่รู้ล่าจ้าบ่าวเจ้าตัวเจ้าเนาะตัวเจ้าข้าไม่อยากบาสิเน่ลลลลลตานี่จ้าบาสิไอ้ลูกยังเล่ไม่จ่ายค่ามารอตอนเช้าเนี่ยจียาเลี้ยงดีสันสกุบีอ่ะเปลี่ยนตัวเลยด้วยอาเชียงยังก็ลักเอาธรรมะสิเด็กก็มองแกเนี่ยอุ้ยเทท่าไอ้เท่ากูอามาทำไมเนี่ยจ้ากูยังมีบทเนี่ยมาชาท่าไรเด้ทั้งนี้ชั้นมาลากูแกบีไม่อยากได้เชิงกูอยากได้ข้ามารอ จ้ากูมีมาสู้ได้ด้วยจ้าพันเอกเท่าทารีก็มองแกเนี่ยอุ้ยมาสู้ยังในทลายอันนี้ตัวยามีก็โกงเงาอันเป็นอันนี้เสด็จลาจารีที่เชนิวโรที่อาเท่านี้เสียเมียกะตรีมาพิมพ์มีบีฉันละอาจารย์จ้าเหรอคะก็มองแกเนี่ยเป็นมาเสด็จจีทวารลายโรเลยแล้วก็เป็นมาอันที่รีที่เป็นโรเลยไม่มาเองอาสู้ในป่าในอันที่อยู่ตาตีลายแล้วก็ดูค่ะเสียเมียจ้ากูเรามาที่อาเท่านี้เสมาโรแต่เสียงยังตั้งเลี้ยงชีจ้าบี เอเชียเนี่ยเป็นงูจ้าตัวเล็กเฉยๆคือจะมาลูตระมีอาตัวเป็นเลี้ยงเบี้ยวก็เช่นโซจีก้าคงเช่อาซาชิเร่ตัวเย็ดบ่าวตายเบี้ยวปางมือเบี้ยวจ้าเร่จะนี่มารอไอ้ลูกก้าคงเบี้ยวปางนี้เจ้าเจ้าเนี่ยจะยังลาเบี้ยวจ้าลีเร่เนื้อเอเชียไม่สั่งเหรอตัวเราเก่าเนี่ยจะยังอาเท่าเนี่ยมาไม่ได้เต็มอูจีนี่ก็อันยันตัวจ้ารอแต่จ้าลูกเลยไม่ยอมรับอีนี่อาตีจะโน้ตเนี่ยกูอยากตัวเนี่ยพิจารณา อินยามาเป็นยามรู้ไหมป้าเจ้าตัวเลี้ยวพี่ว่าอะไรเจ้าตัวอ่ะอินยามาเนี่ยเสียงยากูรันตาตัวพี่เนี่ยเจมพี่ป่าเลยแต่ไม่ยอมเอาหูมาจีโร่เจ้าเลี้ยวพี่จะเนี่ยกูเนี่ยพี่ให้ด้วยจีไรเด็กค่ะเสียงยากูรันชาไทยเอทมาฉันละใจเอ็คมาโร่พยายามมาชาวตัวกวยทับีก็มองอุริกะกูเจมี่อันนั้นกูเปลี่ยนใจเลี้ยงชีวิตเอริกก็มองอุริมา เจ้าเนี่ยบอกมาเยอะสุดได้ด้วยจ้าส่วนใหญ่เป็นลายการีอะคือรอตีนี้เด็กส่งเรียนสอนในเอเยี่ยงนี้พี่เจ้ากำลังแก่เนี่ยเป็นผัวกูยังสิ่งนี้เจ้าบีอินียาดีเช่นเนี่ยกูรันควรไปทำเรียนพี่เจ้าด้วยแต่ไปสายตอนนี้ยังไม่เข้าใจบีตัวจ้าตาไปกูเลยไม่เชื่อบีจะรู้เปล่าหรือยังตัวจ้าเนี่ยจีเล่เล่าชอบพี่เจ้าเปลี่ยนตัวยาเลยฉลาดแต่จ้าพี่เจ้ากำลังแก่เนี่ยเป็นวิมาเอเยี่ยงยาตัดให้ยาบีเอเยี่ยงเล่จีลาบี Asyamnya karo kudu yang teniyama, kemungkinan yang penuh itu lalu panggilan nyanyi kama,
Amuma amameta ni yinye diyalo loku da ayaw niwi salokai ni dore. Eilone terenzo lavini nyako yaute kamaro gudrema tanyare tachentanui ponare eritani ujato le mimi loku abyamakame ne saloni ya atanjare ka tachentani ma tapyebi nirayamaka chetanui wa jare. Gudrema ngani ludara mimi piuli di tala jare. Lagaunu ma sashane wenzen iwe kanshibiro Lapa Tomo Duri Pietari. Mingli Rima Ngayao Pipi, Sabin Shi Jiriga, Dugu Lungu Rantong Dat Gedu Shinida. Dudongli, Pio Shuen Sua Gakong Lai Deka, Sabin Nia Lidi Ma Wei Pian Duan Liya, Dumaru Ye Bingu Lariya Bolari. Mingli Ngayao Duha, Ashtem Ya Diya Antonia Nia Bawinti Ma Lin Lipi, The Tien Su Lai Galai Ni, Tengya Lung Shini Ta Biyo, Ashiba Ma Linyong Ni Bolara Ma, Lagangu Nia Gu Pian Duan Ta Libi. Terenzo Labi Zo Jiyani Yau Deka, Wa Zubi Pite Duan Ashimye Ha, Tawai Tengye Saari Gu Piense, Tuniyama Chakwa Yen Piense Li Dori. Erika, Gu Drema Mingli Ngayak Tralabi, Muyo Biyo Jangma Li Di. Ashimpiya, Diniyaka Mazwawa Ne Piya, Ashimpiya Mishin, Dwayro Maru Anye Pichawa Li Mi. Dudongli Ashimye Ka, Dabi Dada Gama Daka, Dabi Dada Gama Daka, Tapi tidak kama daga. Dalam ye yo ye ne kau pingu terdahang lirori. Emi kai mabe terjaku ne menimu masih dau jengu jalan mustu datang yang laja liri. Dalam ria tapi tapi amanah ne jaze. Atai ye jila bipede luce dia yang labu terhen pide. Meno kamu ke ni awi sura cabu jadala. Cabu lepa niyo niyo jadala. Si luce bi pia pia luda nama da cabu la. Terkamaru niyo tiu. Chacha, kamo ke niya binyan yo malu chen cha ula. Tisaka cha re ka ma, mok suri ma wanta toa cha li do re. Shai no lu chen na po pa ye. Chacha, kamo ke niya binyan pa miya suan da le pa ye. Uku sa me su ye, ahara te di pi re. Ape yo pien sa ngā ba si si yin bi tong ye. Piya te di ma, a song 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 te ki yao nai ne. Han cha ra po pa ye. Chacha, kamo ke niya binyan bu, chan arwa pe niyao toa sha ma le. Tak mui bau. Dia ni biar siwe teri utama mesuhi. Kubau terbau kau tu yang lemeh. Eric kubau teri wen tuanya. Menu luncur ni kemau kini apa ni tu lemeh. Elu nyom biar bika. Jauh jengu biar wen tuan ini. Taja musuh terpuli. Apo je nyom biar bia landai tuan cabir. Kure kau yang deka. Kemau kini apa itu kau tu yang ni. Wen ta ayah nuju biar biar tuan cabir lori. Asyiknya ha. Kemau kini tu yang wen nasrah muri ta. Wajah mereka mula ni dek Google sumpi, tetapi ni aku jual ni dek. Aku yang ni dek ni ama, ngesen bawa kat ni tangkai dek ni ane mui labi. Amano eri ni ama terentau yang si semasa baje. Toto, Tony ada yang bilang kiri tetap nani je. Aku bayar duit muri jauh. Eri ni ama terentau ke jenah pipi dek. Muli wata ngesen bilang, jauh dah tak kuat ni ama. Kiri na bilang dia sumpi ni je. Ami ayam ni mah, luar cakap tu yari. Lagau nu mah, awak puri wisen biro, asalnya si ane malam kaya awalah ka, shute suane kerajaan. Eri turi deh mah, amu tami tu pare dua jilai deka, cumu tami mah tercamu pe, tesong tuan cawi pide, mungkin pide tu dah pide biri. Mungkin di, asalnya ada sakonan neta ayu mah, biasa kaya dua tesong tuan kejam pide biri. Mekin kwe loong saan ching a, a wipiu wisen thai luri ni adura kwa ni thai chao, ma cha khana ima nyima khe buri. To sing a tuye tam ha, sako nane ta shi di piro, kriyan ba ta wen diya bian chiti di. Ima te ma dure ka, Mekin a. Nima, iya ma tao ne, bai ma shu ne, tatuariu ma ta ne, diya loko lo na yongta zuza piro. Ay lo piyo su ma cha buri. Iya ta bai shu piro, tatuariya ta gu tato pa pita le miye. Tengen tak sedia pihak yang ngeyek kayang ini. Airong ag ngeyek kayang mau, paman mesti dia tuan. Ni mau dia macam tole, tak sedia pihak mau lo cangyong mili. Ni mau ngeyek seng ag tak sedia lu canglan pihak si muri jang. Lu mian tibi, cari pihak si kaya pon lego. Ajain ajain jom tui kaya le tuan. Tak sedia ulo ni mau cangyong mili. Dia lu suram paling mili. Cenaru ye pada mah dia lu suram siapau. Dia atau dia suram. Buddha Bhatta wani lo jare lo pe, me nao to tila le me. Dalo piyo so ma cha piyo piyo dwa ra. Ni maang le ee ma ma la no la re. Na pa ye dwi ma le,
อเมย์ออกมาจากคณะเอเมทีมาดูยาพี่อ๋อที่อาลูลงยังพี่ลีดีแต่ใจมารอไม่เก็บเชื่อตัวใส่ชั้นตาเสียบด้วยอาเชนใจเนาะที่อาลูอาเทอร์บาร์เมลูกคดีไปไหนดีน้าไปมารอเบลดาบาดาวเวียดีอับเชลาบีอาคุณลูที่อาอาเทอร์นี่ยังหันบ่าวตาอยากเข้าใจบีเอเชียนยังหาเจ้ากูจะพามีเก็บเชื่อตัวเปลี่ยนดูยาเลยค่ะมาเนี่ยสว่างเอาวันตาตัวมีดีมีเกี่ยงเชื่อเอเมทีเรามาดูยาเลยได้ เอาไว้พิวเวทายลุยเนบีอาดูดกว่าชินีดีแล้วเช่นพี่อาคุณลูดีนี่จ้าลาลาจะไปรอมาวันตามีบาร์เลยพี่อาเนี่ยเซงอาคดีปีทาเกเรได้มีบาร์เรียมวยเจสุสเตนีเนี่ยที่อาอัตบาเมลุสุเรเกเรได้ฉันคุณลูบอกว่าเนี่ยดูยามีอาระวันตาลาวาเลยพี่อาถ้าก็มาอีกด้วยบาร์ลูปียามเลยจะไปรอมารูด้วยดีนี่จ้าด้วยมาทะเลตงบีที่อาอัตบีบาอเมียดามาวิปีบาพี่อากำมาบีเต้นโตเรนี่มาทะเลตงบีอ่ะที่อาอัตเฮเน่ไปยี่ที่อาโรริกุยเพ็ปปูโซ ก็มาบีเต้นโตเรนี่มาทะเลตงบีอ่ะที่อาอัตเฮเน่ไปยี่ที่อาโรริกุยเพ็ปปูโซปีบาเมอเช่นพี่อากาเจเนมีอาที่อาปาวนาปวามยาเนตุรีแต่เจนเดคามาไม่อยากเข้าบุตรเรนี่อาเพียบารีโปรดอริโยเพ็ตเรสเดคามาข้างในเนตุรีชิดลูมาข้างในเนตุรีชิบารีปรากฏว่าตาตัวมียาเลยโปรดอริโยเดกูอนุปตังโอมาข้างในจ้าบ่าวพี่อาที่ดอบลูลูอัมเลดกมาอีที่ดอที่ดังปวงเจมาชิดใจเนตุรีเน่ ปราลกาตารีมีเอ็มมี่เอ็ปโกรีอาโลเนตันลักแค่เนปเรดอริยาเนต้าโตมิงลาโตเนเฮเรนาโตดอริยูเบชูเปอร์พิซิจมาเร่ก้ามาวิดกมาอีอาการสงอารอเนต้าปุกอเมียแดงวีเปจิฮาอาลงโตเนตุเนปราลกาตารีเนต้าเดจังดิอาเชปาเร่ปเรดอริยูอาลงยูเพนบิบากาเซนเนเดเนจิอาตาทบอจ้าบีเจเนเนตุเนปราลกาตารียาปเรดอริยูเดกูดังโอมาคานาลูอาวิโอทรัพย์ยัย เอเชียนพยากรยันยูเพื่อนเอาเสียงเปลี่ยนจากอะไรไหมก็มาบีเต้นโดเรปเรดอริโอเบย์ยูเพื่อปูโซปิโรเนต้าปูอเมียดังวีปีบาเมย์วันตาลาวาเอเชียนพยาเอลูพยองสุกาโชเตซวากรอยเปลี่ยนตัวจากลีเดเอเชียนยาเลคีจะเท่านั้นเองงานนี้ทุ่งเซนเนียงกุ้งอุตุยาปีเอนะมีแกนดรอสเซมกามเพียมีเดลูเรตามากาตัดว่าอารมณ์มาตันยาคีจะชอบเพราะว่ามิวส์สงูอพงพงเจนเลคีจาร์เร เธอรู้เจนเลยยิ้มมาเบ้ตียาอยากไปรอตะโกนเตะที่ชีเรปโกรีจะหันต่างอารมณ์เนี่ยสวยมิวตรงสักแค่เจ้ามาแต่เนี่ยคือด้วยเพราะว่าเท้าแป้งอยากเสียสีไปเอ๋ยรู้ด้วยสองแค่จ้าเจมเพียเธอโปโกรีเนี่ยจะบอกว่ามาจะบอกว่ามาเตียงเลยสองตัวยานเลยขามารอกูยิ้มเศร้าเศร้าหมดแล้วพี่อาไปมือกูอยากเสียสีไหนมาเลยอะคือนี่มาเย็บมีเกณฑ์ดีเลยเอริอัตเท้าแป้งกูอยากเสียแค่จีบาบี อคูจะไปจะยังอาเท่านี้เดียร์นี่ยามาลูกบ่าวมาหนีเกเรอยู่ห้องเนี่ยมาเวลาบีอยู่ห้องนี่ยามาคุรอจอร์รี่พงเลนี่เจ็บีเจ้านั้นนี่พ่อหนีมีอะไรเดทเป็นในทุ่งทางน้ำป่าหนีเดียร์นี่ยากระเป๋าเช้าหนีพงเดียร์นี่ยากระเป๋ายี่กว่าแล้วตัวใดน่าเจนี่เดียร์นี่ยาเจนี่จิลูร์มาเก้าโนบีเอเชงาเอ็นเจวินเนสิกาเกเรนี่ยาฮะอคุรอแต่งเอาตามมาเจโนบ้างแต่เชงาเอริยามา น้าตาตมารีเนสิกาเกเรปงนี่กูอเมียมีเลยแต่ยาลงน้ำมวยจ้าตัวเลยน้ากูลงเงินกี่สามาอัตโนมันเนี่ยด้วยเซซูชีเรตตะวันตอนนั้นเสียตะวันลุตบอมาท่าจ้าเวเน่อเมย์เฮลียาตัวตาตบอท่าจ้าราเนมิชดาวน์ยามิชดาวน์เฮนดีฮิวเอเกตุตบอท่าบีอเมียดเสียตับเสียซาตาวจ้าเร่เฮลียาลูเรคาน้าปูโซเรคาไม่มาตาวเนคาน้าหามาปามาพี่เด็กพี่สิทธิ์มิวพี่เคเร่ เลี้ยงไก่จนหนุ่ยทุ่งยาเด็ดนี่ยามาน้าอุตองลิมชีเวเน่แต่กางสวยจุ้ยเน่อตองพิวเร่ทุ่งยากูตาตองจานีน้าอุจิกาไม่มีเจมาแต่สาบูตรตามเพียบเองเอริเชงะไม่มีรู้ยานีแต่ชายยานีมาน้าตาตมากางหนุ่ยอพยานสายปอชเคเร่เป็นน้าตาตมากาน้ากูพลุแล้วเนี่ยมิวเน่เป็นปงเป็นนิตาไลเด่เป็นน้าตาตมากาน้ากูมาตาเข่งเกเรกาอตาเจงอมากาอังคามานายเน่ เป็นนัวแต่ตมารอพอมลูเบตียาวเทนนัวแต่ยานายเนไอลมิวจะอุเนจะอูกงพยานเกจายงตามกานัวกองยิมยามยาตับชะนายเนตัวปูพิโยกงชีเอลุชนีเกจาราไม่มีเอพากิฮะเอริยามานัวแต่เดนิยามาปวยดูกงดูอสงยาทาเรนัวแต่ตมาตาพิเปรีนัวระกังเตยอุเลพเชเดตุเนนิยาวเทตันลิชีเรตระกูนัวแต่นิจญาเต็มเปเกเรตุมาวาลูมิวอุทามอสุเรตุ ที่เราอุลิเชเดตัวยันตีเรมาตีเกมาสานัยมาเต้านายเพียบอยู่เจ้าลุนวาลุออนิยาลาตัวกูพิสูจน์เมตุริกู
ตั้งแต่เยาว์ปีมาเนื้อลมพิวบัสเซพีช่างเล่นยาลีดีดูรอมาช่างเล่นเนี่ยเมื่อตัวลุยตัวรอไอ้ลูกคนปีมาแล้วก็อาตอมพิวเกเรตาจำยังจูปเซนัวชิจูอาตาใจเนี่ยอะไรกันนี่ก็จังลีดีเอเรียเปียสีเวก็เป็นไอเดียขามารอเชื่อแบบบอกกูจีปุ่ยพับยองอาตาทัดตัวเอกปองนี่ก็เปลี่ยนเลยมียังมีลีดีเอเรียใช่ไงอุลีพิวตัวเย็นยันมาเมื่อเด็กเก่งเกรงกันเนื้อลมเรียนเนี่ยปี ภาษาเปียชาติกาตั้งแต่เย็บปองเปล่าไปรอจำมาเพื่อตัวพี่นี่เย็บปองอยู่อเมริกาเลยอุลัยเตปีน่าเชื่อใจน่าเส้นสุดโลอภิเลติลีเลยอภิเบรงาเตกเลสุราโรนิมานุมีตาสู้วันนี้มาตีไรปะจันนี่เลยอเมตาอุชาคายปีรอซาตานีเลยจันนี่รอนิเปมาตามกันยาใช่ไหมจ๊ออเมตาเห็นโคซานยากุอันยิ่งมีมีเรื่องอะไรเด็กข้าจะมาคุยเลยจับปีรออัตตาตัวร้า ไอ้หนาหนาตั้งเสียอุทามองเตปีพ่อเองอาเพื่อสิเคเรตัวเดียร์ลองนิบาเตปีชอบยาเคเรปองนี่กูนิมังเปียบีรอตรียานี่ด้าอะคุรังเลยลุ่มยาวยาแรงอยู่ยาวเคบีโมเอรีเจ้าหนี้กูเปียนจุดเดียกาเนียสว่าตั้งวิกายาเปียพิลิโดเลยกวนลงตัวตุรีดเลยเซมกามพิยาเลยแต่ยามาเจียอาเจ้าหนี้เดียกาเปียนประมาณสูสูเนียเนียแต่หนุ่ยจ้าเรตัวเปียงอุทาจุดเดียกามันนี่มวยมาชีเรเจ้าเฉยมา แม่แม่ตระหนี่ก็เล่นไปยอมมีอะไรโชว์ตระหนี่มาเป็นแม่ตระหนี่เวสามยูมิวชิจารีโชว์ตระหนี่มาเปิ้งแม่ตระหนี่อีเวสามยูมิวชิจารีโชว์ตระหนี่มาเปิ้งแม่ตระหนี่อีเวสามยูมิวชิจารีโชว์ตระหนี่มาเปิ้งแม่ตระหนี่อีเวสามยูมิวชิจารีโชว์ตระหนี่มาเปิ้งแม่ตระหนี่อีเวสามยูมิวชิจารีโชว์ตระหนี่มาเปิ้งแม่ตระหนี่อีเวสามยูมิวชิจารีโชว์ตระหนี่มาเปิ้งแม่ตระหนี่อีเวสามยูมิวชิจารีโชว์ตระหนี่มาเปิ้งแม่ตระหนี่อีเวสามยูมิวชิ
ตัวเองก็ไม่ได้ทำอะไรเลยแม่แม่ตระหนี่ว่าเลี้ยงยาเบี้ยนี่เอริกาลูกเดียวทำอะไรทุกตระหนี่ก็ทำอะไรไม่เนี่ยเบี้ยนี่ที่ได้ใจมาเราเอริกตัวเขาไม่จริงเลยเอริกตัวสักก็แม่แม่ตระหนี่ยาไปเลยไม่จำเป็นต้องเรียนนานาปาวารีบาพี่ตัวเองที่นี่ยาภาษาหลานนี่จ้าเลยลูกว่าเราอ่ะเสียงพี่ยาเนี่ยสื่อมือตัวสักจ้าเลยตัวรีบาพี่อันนี้ดันลูกจะลูกลาจ้าเราอ่ะ ทุกสัปดาห์จ้าเนี่ยค่ะเสียงยามาอาจารย์จ้าเนี่ยแต่ตัวเลยสิ่งที่มาเลยมาคำพิมพ์ด้วยเลยอีนี้ยามยาเนี่ยแม่แม่ตระหนี่เรามาไม่มีเนี่ยเสียงยูโตซาตุรีป้าจ้าตีอะไรด้วยเสียงมาคำพิมพ์จะเลยพิมพ์เลยตัวเราจะลาจ้าว่าสิจะเราตัวเนี่ยสอนไม่จ้าเลยทีตัวเราจะรู้ยาลูกว่าเราอ่ะอากูตัวพี่เราได้ตุรีมีอาพิจารุอากูเราความอยู่ยามีอาว่าพี่เผาพี่ตาตั้งสี่ตีเจ้า สาเหตุปัญหาโลกาตาริฮะอันนี้อาเพียงเยาว์เซนเองอ่ะไม่ได้จะว่าพี่อ่ะเช่นพี่อันนี้เนี่ยตัวเราก็จุนยัยใช่ไม่ใช่นี่ยังอ่ะเลยปีแต่ชาบ้ามาอาจจะทุ่มมาไม่เข้าเปล่าพี่อ่ะตัวเราลาจ้าว่าสิเจ้าตัวบ้ามาอันนั้นจะมาเพี้ยเปล่าจะลองไม่จ้าอะไรเจ้าขามาทั่วตัวเลยเปลี่ยนตัวเลยเลยเช่นแค่นี้ได้ในวันจะยาวไปรอต้องจะมาเมาอยู่ด้วยจะยาวจานี้อันเป็นบ้ามาสู้สู้เนี่ยเนี่ยแต่หน่วยจ้าเลย เดี๋ยวจะมารอแต่ยังอาเจ้าอยากคุณเนี่ยไม่ได้มุ่งเนี่ยที่อาจารย์วิการยาวเลยเช่นเนี่ยก็ตั้งงูกังสายอยู่อภิเงาทัดจีเลยคุณเนี่ยมาเล่นมาการมาชีเรอมองยิ้มมารอปองตระหนักมิวมิวเนี่ยปูปูยอยยาชินีจารีแม่แม่ตระหนี่ก็ลานปีรอมียาเลยตัวทลารามเนี่ยเนาะแม่แม่ตระหนี่มาเนี่ยสยามยาอ่างจังลานปีสูบยงโจวิเนจาร่างอมองยิ้มเจ้าเชื่อเส้นเอ็งอาริโกเต้เต้กวยกวยมีนายตัวเลยแต่มาลุยเนี่ยมาดูเวเน จำมาพยายามเยาว์เส้นเองอาชีเรสุราโรวูดวามียาเลยทุบปลาล็อกก้าตาเรียมาตัวเย่สวยมิวยินชาปนิยาปามเลสุรามาตีนายที่ตรงเลยอันนี้เนี่ยมียาปานิเวสุราโรตีจางลลาบารีเอเชียมาทุตนาเนโกจีปิโรยาสวาเซมกังพิมีเดตาจ้าเนี่ยสิโกเมย์เนี่ยจ้าปูมียาจังเวปินายจีจะเอาพิวพิวตมียาโตเศร้าตียาโตตีลากุโตปวามียาโตภาวนากุโต พี่ลูกเขยต่อจานากูตุรู้อีอภูปากาสุสุรุกูเตนัวอเมียจังเวปีบ่ายโชกูตุกามูอภูปากาสุสุรุกูอาลงอเมียยาวีตารุขอนายจาวาซีอาลงอเมียอเมียอเมียชาจาสีกงดงตาจุตาจุตาจุโชตุอเมียจังเปวีปีรออาจารย์จางเอาชินีเตตองเลยโจเวตันนี่มาจ้าเรด้วย เนี่ยสิ่งก็เพื่อนจริงเลยอะอามองยิ่งเทมาบ้ามาไม่ชีโรบีสัวสัวอามองยิ่งเทมาดูวินิเดไม่แม้แต่หนีที่ยังมาไม่ดูยารุระแต่
ดังนั้นเสมาการสวดแต่เปลี่ยนใจเนี่ยกูจึงอบยังเวลาเลยเอรินิยาก็สังเจริญเงินกู้ที่กูเอ็มมาบ้านเมียดูยาเลยเอ็มเอทีมาโชว์เสียงเองก็จึงเจริญลูกจีดียาวนาเลยแล้วก็เห็นยันนาตัวเมียมาจำมาพยายามพิจารณาเลยเสถียรมาเมียบุญนี่ลูกชีเอ็ดมาไม่ได้เต็มประตูเลยนัวตาตมาอุทามมาพิยาอากูเป๋บวายาวนี่ไปเลยแล้วบอกว่าพี่ลูกเคเรอากูตัวแกอจูริจ้า พบยี่ดาวว่าอย่างนี้ไปเลยไปวิ่งเรียนยาแต่ยาเนี่ยมั้งล่ะจ้าบาร์เรียพี่อ๋อแต่ไม่แม้จะไปรู้ว่าลูกบ้านเราอากูตัวแกจีเกอร์เชียงพี่อาเปียเนี่ยมีอยู่ตาดูมันขนาดไหนมาอู้ซีมาเก้าเสียบาร์เว่อากูเป็นยามานี่เดลีที่ต่างกันเนี่ยมวยเนี่ยมาชีเร่ตัวแรงเรียนมานี่ยาบาร์เร่เอรินี่ยามาใจว่าสีบาร์เรียพี่อ๋อเอริมานี่เรียนจัดวิ่งไม่สามารถพิลูเลวีลายนี่มีอยู่ในเลสซาบิโอตั้งแต่สาตว์จ้าบาร์เร่ ทั้งนี้เอเชียนพิอาสิโอลูเรียงลากเย่เอรินียาเป็นกุมารตัวมีปูตามเย่ปีมาพิอาเอเชียนยากาอัตยากาวเนียพิอาไลเดย์เจ้าปีวิเดอเมียวยาวายเน่ที่บอกว่ามันจุนัยมุลาแต่เป็นรอบยูเกเรอากูตัวเมียรอมันจุนัยมาอุปยาอากูลองสกับพิอาในนาราเอเชียนพิอาปีวิเดอเมียปีตังอุจักกุยาลูบาแต่ทุกอากูตัวเวจุนเนเรตุยารออากูลูเมียดังวิตันจารุเชย์ตารุขอนายจาวาย ตารุขอนายเนตุริยารอพูดแต่สิ่งที่จะได้ดาบว่าลบีแต่ชาปงบัวยาวตัวจ้าไหลเลยอันนี้จะชีบารีลูกว่ามาแต่แม่อากุตัวมูรีพิวเกเรตุริยามาเก้าเนี่ยปงบัวกุยาวตัวเลยตัวเก้าเนี่ยเดียวเลยนายกุนชีเลยอันนี้จะวิ่งเลยตารุขอนายจ้าไหลเอ๋ลูตารุขอกุยาเรตัวแต่ชาปงบัวชัดเจนกุบยาวนายจ้าไหลจะไปรอรู้อากุตัวจีมาเรตุริยารอตัวเก้าเนี่ยเดียวเท่าเลยมาจ้าบ่าว อันยาวินเนตารุมข้อในจาวาวูทเดรุจีบว่าลุยเลยเก้าอย่างปองบัวมียาวในเมเนอเป็นยังมาอภิชิตมียาแข็งใจอย่างมาสุโรมีอะไรจะมาชี้ในนวาวพิอาแต่การจีรุยอากูตัวเวจุยยาเป็นลุนี่เนี่ยมาลุยยาวในจามาเลยจันนี่เป็นชีวาเลยพิอากูพิวเกเรอากูตัวเวจุยกังวูจียังแคมปิโอมาเป็นลุมาวาพิอาโชจวัตมิมินี่เนี่ยพามาเป็นจานายนวาวเอเชียนเนี่ยใส่เทมาจุไลเต อากูตัวแกนี่จะมาพยายามก้าวมือมาแล้วมีเอาตัวเต็มชีวิตเนี่ยวิจัยการชีวิตมีอาจจะยังแข็งใจเรื่อยๆแต่วิการยามีเลยเช่นนี้ใส่เทมาไม่มีเงินเสียงาพากันเนี่ยอุลัยต่อสเตตุรีมานัวตาเดลโก้เส้นสายโลเคเรตุรีนัวกามามีอาสารุกุยเยี่ยนสัสตับเชกีร่าเอริอากูตัวแกวิจัยจ้าลูกบ้านมากรียาอติมลากิจาบีอุลัยพิจิตรเด็กแกนี่เชงาเนี่ยเล่าหนี้นี่ชาเดลังเนี่ย นัวร์กังลูกโอเฮบีนัวร์ตาเด็กเรียนรู้มาแม่มามอพัดเรียบยามาอัตตาทัดตัวยาอากูค่ะยี่ดีปังบัวกูยังชินิมเลสุรามตีนายโนวาจีพากันพิจารณาดูมาเลยเอรินี่ได้เมนตีส่งตัวยาอากูค่ะยี่ดีปังบัวกูยังนิมเลสุราตีเจนี่เลยทวิเมะมิมินี่เนตีนายสวามชินายตีวาจีพอพิจารณาบัวกูยังนี่เดือดแท้หมัวแล้วก็เปลี่ยนลูดีริโกเปลี่ยนไปรอเปลี่ยนเล็บเจ้าเกวตังลีรอเลยเอริคาจามาเอเชียเมเล เอ็มมาเปียโนลากเลยเปียโนก็มาได้เสียงยิ่งตั้งเลี้ยงชินีเลยโชว์ได้เสียงยิ่งตั้งเลี้ยงตอนเป็นจะมาเวมันมีอะไรเป็นอะไรก็ตามเรนเนี่ยพี่แน่เนี่ยเลยไม่รู้จุลามิลีรอเลยก็พิวที่แกงก็ตาแข็งยังมาแต่ว่าแต่ชาไม่ชีรอบาร์กังจะในตอนนี้เอาเนี่ยเป็นมาจะลาเรกงเตะเพื่อจอลันจันจะลายานีเอชเนียตอนนี้ต้องอยากกูยังลาเลยแต่เรามาลุงอายาพี่ปีอุ้งสั่งลาเรตุมาอุโบทองสุเรตุ อุโบทองอ่ะแต่งานเสร็จยังไม่เสร็จสิบปีอ๋อป้าตาอีกอยู่ยังจะไล่สายตัวจะเนี่ยลีอย่างละกันหรอลูกเอรีพี่ยังมั้งก้าป้าตาเดียร์ลีน่าไล่สายเจเน่ไม่ใช่ยังมั้งก้าสายตาไม่เก่งใจตัวเลยพี่จ้าเอ๋แล้วมาจุดเด็กคือตัวเรียที่กูเรียมาอย่างเดียวบ้านเรนต้องมีลูกเรียนไปไล่เด็กคือจงโนมาวันไล่ใจยาวจะเล่าอุโบทองอ่ะพี่เรียค่ะลูกเอรีก็เสียมาป้าจ้าบีว่าเลยอาจจะยังเล่าเต็มสิบปีอ๋อตัวจ้ามุ่งโชคดีมาบี มุ่งโชคดีตอนลุงลาลูกเก้านามาบุญอ๋อเช่นชิโนคีสจาราเก้าในเมลูเชนีเขาเดี๋ยวไปเองใช่ไหมจำไม่ว่าเดือนสิเดไม่ยามนาคีสัยน้าเหนียวไปเชียงรายมาอย่างมาไม่มาในรอบไปเองลุงเอริกาเขยิ่งจะทำมานาลูจ้าเวเน่เช่นชิโนคีสเชนจาโตเล่อุโบทวารอปัตตาอีกอย่างจะไล่ซาตุมโลชาเนคุยกูแล้วลูกขันลูฮัมชิบีแต่เมื่อจ้าจะยาวกว่าขนาดเลี้ยงผู้บริโภคคีสจาราปอ จะรู้เพียงแค่ตัวมันตาตาเราไปเนี่ยเช่นเนี่ยแต่เรื่องต้องนี่เดียวกูจึงเอาเว้นใจเอ้ยจึงเอาอย่างเจ้าค่ะ
ตียาชูเมียมาคิดอ่านนี่เรื่องเช่นเดียวกันเส้นทางตุยาเรื่อยๆโชติสวากรอบีมีมีรูมาปาลาเรศาตาพยาตะชูกูลูดันชักลีรอเร่เพียงแค่ลาจาราเร่ทวีรูรู้เอาเนบกาวะก็ยังเวดวนลาจาราบาพยาเบติคีซาจามาเล่เชื่อมาชีเดนน้ำลงยาที่ยังตัวจามาบาพยาจีคีลังอุตัวลาปูใจมะฮูลาจะเข้านักเข้าตัวยาผู้บาลีพยาเช่นลินเนย์ ที่กูเรียนมาเป็นยังไอปีมันอะไรมาเป็นคีสจ้าบ้านละเช่นเนี้ยพี่เจ้าเนี่ยสักก็อุโบทว่าตบจ้าตัวเล่เจเน่ลุยเรียตบมาจ้าไปเอริกูเรียนมาเนี้ยไอลูกจ้าวบาลูเรศุยเชียนต่างอาจจะยังอาทงเรียกูเรียนมาเนี้ยไอเมศุยลุงเอริเฮตบ้าว่าลลลลลลตาวซาลุมียามาสุเรตัวเจ้าหน้าไปถ้าจะอุโบทว่ากูเอริกูเรียนมาเนี้ยไอผู้ใหญ่ด้วยที่รูปย้อนสุนีดา อุโบทว่าเลยลุงเอริเฮสันนักมโนสังโลเรตัวเจ้าเขยิสัญญาตาเซกุไลเจชักคุณลองเมนจานาเจสุเดมาเรพยาทวิเมตเวโรมาเอเยติกิซาลิริชินิติลูน้ำลงยาวยาวเมคีสปาโรเมเอลีอาจารย์กิซาเอเยติลองเลตัวจ้าปิองโปทวิเมตชักคุณลองมาลายปิอาซีน้ำลงยาวยาวเคยิสเมสุนิเลเอริบายาวตาตัวจ้าปิโรจะเกลูแลมานาเมสุยนาพยาเตียแตงอาเยรนาตงมาอูมันมีเลียวจ้าซีเน ไอ้หลวงมาจารียาอุโบทารุเลเช่นเนี้ยก็อยู่ที่จักรราชพิเนาเชื่อเขาคือสักเคเรลุงเอลียากาโรยังให้ชีเรกุเรมายามเอียร์ดรอวันตานิจาราตระกูลมาทลายเชงอาเบมาอีตันซาเชฟเชนีบีตัวต่อเลยล่าสุดยังการเล็บเชติลามีแกนิเชเล็บเชติดว่าเขาเงี่ยมาลายองาชินีดาเนี่ยมันเรื่องจารียานิทูบอสเซนลายลายองจ้าป้าเวนจึงอุดวันยินไนเน ตัวเรียนเอริกยี่กูลาเก็บบุตรเลยอากูรู้มุ่งเฉพาะอาชีพมาบุตรอาบุมลาบุตรเดียดว่าแล้วก็กังสามมันไม่มีเวชีกาสันตวามาพยานในเรื่องนี้เจ้าเนี่ยสิเทมาเทนี่แล้วนี่มาตัวใจยาเงาบ้านจะยาวลายทีน้ำลงยาเยี่ยมยามมีอะไรด้วยเสกงลับเป็นเจ้าหน้าจารีดอเร่อะไรที่เดชิโร่จะนั่งรู้แล้วนี่จะวิเทนีใครตัวนั้นจะลังมาจะเป็นยาปารีอากูรู้ไอ้ที่เราไม่ต้องยาที่บ้านละ อะไรจะเมนูงาเปล่าพอกว่าแต่ยาตัวเล็กพงยิ่งชีเรกูเรียมาเอียร์ปาพิมามลเลยคุณว่าเมาเนี่ยมาแล้วมันไม่ใช่เราแค่ไหนไปเลยพงยิ่งชีเรกูเรียมาเราเนี่ยนายมาอุบยาแต่ในกองเป็นแม่ลาจาราไอแค่นี้เอียร์ลีบาลีมาต่อเราเปียพิบามเลยพงยิ่งชีมาเอียร์ต้องในรูเล็บพิมาเรียบยาเฮาเดี๋ยวไปตัวเล็กมาลุลุลุลเนี่ยเอียร์มู่เอาต่อไปเองเลยแต่ยาเราพิมามาเว่เข้ๆสกัดชิมนี่จ้าเนี่ยใช่มาเด็กคู่บุญยาลีบาลีด้วยลูกเดียร์ ที่สัจจะของสุเยไอ้ลูกพี่ก็เคยสักเคยใจอ่ะแต่ใจเขามารอคุยอย่างต่างอย่างจ้าเลยคุยเชียร์ลูกชิมเอเทนเอเวนิอาแม่งอาตัวใจยาขณะจ้าเราลูกจะตัวหนึ่งจ้าเลยแล้วก็นุ่มมาตัวหนึ่งจ้าเรามาโมเพนเอแม่งพี่ก็ตัวหนึ่งจ้าเลยด้วยเพนิอาก็ยังลูกยังมันไม่ดีเพย์ยังก็ยังลูกยังมันไม่ดีอย่างชนิดนั้นตัวต่อเลยแต่ยาตาเด็กก็จะยาดียาวยาวเด็ดว่าดอกเหมือนตาตัวจ้าเลยไปยี่ชิมายาดียาวยาวไปพี่ เอ้ยว่ามาไปแต่ยาเดจาราบอกมันก็มึงละเดจาราเขาบอกว่ามาเลยที่เป็นเรื่องนี้ตัวเราบุบารีน้ำลงยามีเอาแขนใช้มาอยู่อาศัยลูกแต่เขาไม่ได้เก็บมีบ่าวอะไรเปล่าเจ้าดูลายแล้วตอนนี้จะเล่ามาเข้าตาแต่ใช้ยาตัวยาเล็บเช่นเช่นมาบอกเก๊ะเมนูไอ้เราเดาเส้นอาศัยนี่แหละตัวจ้าบอกเขาอยากจะมาไปเช่นนี้จีบีแต่ยาเดจันเดจาราบอกเจ้าลูกพี่ก็เชื่อตัวจ้าเลยอาจารย์เงี้ยตัวมีเด็กก็งั้นบอกมาเจ้าใช้ยาตัวยาโกนเล่นนี่อะไร แต่ยาเราแต่ยังสิไม่ได้หนุ่ยทนทายด้วยมีอย่างนี้เล่นนี่ได้เอ็งเรียนมาเลยตามวิญญาณมันยังได้จ้าได้เอ็งเรียนได้เหมือนตัวยาเลยมีอย่างเอามาเลยลูเรตัวนั้นนี่ได้ช่วยที่เป็นมาไม่เอาแต่เทงเดงเฮลูเดซูชินี่ได้ตัวเราเนี่ยแต่ตอนตะคุบพี่เราเนี่ยใช่สิได้ตัวเราล่ะก็มีเนาะคุยกับสุสุว่าทุกอย่างจ้าแล้วคุยอย่างแต่หนุ่ยจ้าเอาเรื่องนี้ลูเรได้มาแต่จริงๆลูเดียวกันเล่นจีบเราตัวเราล่ะมีเนาะเป็นงูทลายที่ตอนเอเดอร์ไม่ได
ตอนนี้วิธีเดียบยาเที่ยงยามมาแล้วขี้ยาตัวละลูกก้าวหนูจะดูยามมาแต่ยาเดียบีมันอะไรมาตัวจ้าบ้าละอะไรก็อุโบสถก็เช่นยามมาเลยแต่จะก้าวที่ยาเอ็ดว่ามาเจอลูกตัวเลยเป็นแม่หนีบีเสด็จลุงเอลี่ยาการอ๋อเชื่อก็คือสรุปมันใช่จ้าวบีจ้าเช่ที่ว่าไปยามลูกขอดเลยบยามาพามียาลูกขอดเลยเจ้าก็ที่ว่าเอ็ดยามลูกจีบีอุตส่าห์มองลูกขอดเลย จ้าเช่ยาใช่ไหมตัวขมยาวเดียบยาพาลงในจ้าเลยบยา
Kamiaru yala ne dobe, a metai ne egeame. Gehe, not a poop in taro. Uta mos re luzia, the rugo pioine, the sate to yet lurigo lao laide. Erika yadariga, Maraga mutone sway lara. Biot chiama turine malotan, tono laide. Uta mos re luzia, the sainted the lago swega, the roshia bago lebi, the tap yong biare. Do ye pioma, is a biro, tama puya gone a piomu. Biane no shiao dwa, no ye ugangu, but say ne two tali da. Besuri, jump up with Otanzi Tanabi, no aga young lady. Erika ma, but say ne natta don't just say biro two night deca. Ugangu, jimwa dwa biro, no ama, the pibi ne need the dongi ore. Erika mawe, uta mone yuadari ma, a don't sway biro de ni de noago, dari ne lipiabi, a me chajali ore. Ugo toma, pata ilaisa dumlo. ไอ้หนูแกตัวตะตวาดกางโหยะยะซะซะตะเพ็ดเนี่ยมาจิโลเรตั่วญะนาเรกะตะเนี่ยเอาตวานนี่เด้อาจารย์จ้าเนาะยวาตาติยะย่องล่ะพี่ตู้ขอตวากะเจตะลงประมาณเนี่ยฉะทาไปดิเจ้มาอจอตันเจวินพี่ลุมะชีเยตั่วจ้าลุ่นละสวาเจโคไนเด้อะรีเจ้มายวาตูยวาตารีมาอเมปอยาตูอลุยะตั่วจ้าพี่อเมตาตั้วอยู่นี่ดาวเล่นเนี่ยเด้ตะชุกะลีริกะเปาะชวนซวาเนออหิปิรอปีลานี่ดาลุยวนลียาวกะรอเจ้บงยาวตาเน อัยยะปะลีนี่ก็ภွင့်กาอัยยะตองนี่เด้อุโบทวารอตรุเนี่ยวิยามาทายพะยาตะยาก็อายุปิ้วปี้ชาตะเมียปริตอกาถารอริก็ยุสุนี่เด้อะตันจารออูทันม้อสวยหลูจียะยอมลาเด้ตะโกลงมาเลยตุยริเนี่ยเย็นๆนี่นี่ดาเมษวยโลญะสามะซาเตอมาเจคณะลีซ้องซาบางปิ้วอเมทาหินปูไปไล่ปะเมหันจาราเบคยี้เป็นมะลาเนี่ยแหละอตอเบอเมทาหินเนี่ยอัยยะอวะซาตอปิ้วเอ็กจาราบอ ลุยเรียนเราตบจานี่จ้าอุโบทวารอตะซองตะคึกก็ซวยเหยมีเยตั่วพยาสาเตยาสาอยู่ตาจรุลียีอยู่นี่เด้ญาอ้วนเฉยเอาเจ้าค่ะเมงคลีเนี่ยยောက်ลาไปรออังวยตะทองทองเนี่ยม้วยจ่ายลาได้อเมทาหินรีลาปุไปจ้าเด้อเมทาหินรีมาสะลုံเนี่ยอเปี้ยมเอาเทไปรออยู่ลาดาอะมะนาจ้าบาเนอวะตาซาจ้าบาลุยเรียนเลอตันตาปิ่ไลลาปุไปบ่าวเมไอ้หลอพออยู่ได้ตันเนี่ยเปียวสู่มาจ้าไปรอเปลี่ยนตัวเด้ เจ้าตัวเก่าเนี่ยอยู่อาตาลีเบ้เข้าปากว่าแต่เราตัวเก่าเนี่ยอยู่อาเมียวจะเข้ามาจองบุตรอยู่อเมต้าเลยก้าวมากลางกว่าเช่นนี้ล่ะเบ้ก้าวมาบอกว่าแล้วเราเสร็จตัดไปแล้วนั่นแหละสั่นๆชะท่าเราไอ้หลูเปียวสุกาลูเลี้ยงมาอายะตองไลอเมต้าเห็นซาไลเนี่ยก้าวพ่อนายเอาชินีดาอุโบทวารอรวยด้วยมาป้าป้าสุดตะลงนึงลงซาบีชีต้าวกาญาสาตัววันพี่ไลเดอาจารย์จ้ารอบายจุดรออายะเล่มูบี ภายในว่าวิสรอไอ้ตอเมียวไอ้หนูเปียวกาอดีตที่เล่ตัวจาลีโดเลยแล้วก็หนูซาตอกทาได้ประกันในอายะปะลิ้นหนูยาแจ้เนี่ยบอมาเปลี่ยนแจนี่ดาตรุไอ้ตัวไอ้ขาอุโบทวาลวยไอ้แท้มาปริโกทุไทงาปริเสนี่เดตูยุสุนี่ติมานัสสะลีเปสีปะทันตยารอกูอนุหลงปฏิหลงใส่ปิรอปริเสนี่จนาผิดไปเดอาจารย์เงยญะนะลาได้คามารออเปลี่ยนบ่มาเมียนี่ยาได้มีหยองนี่เปี่ยวตัวไป จ้าเนี่ยเลยลูตันตูตันนี่เลยเตยใส่ตัวเลยเด้อุโบทว่าเจ้าป้ามาอเปียงงูลั่นจิไล่ต่อเลยหม่องแม้นี่เด้อด้วยเตยๆกวยๆป้ามาไม่อยากไปจะลุชินี่สิอเปียงป้ามาฉีดตันจ้าเด้อด้วยลั่นจิไล่ต่อซอซัวอเมต้าหินลาปูไปเด้อเมงคลีเมียก็ตุยอะเด้ตรุอ่ะเจ้าบ่จำลาไปอเปียงป้ามายัดนี่ดาไปจมารุประกันนี่ลาใต้หน่าบาเอ้ลายอยู่จ้าเลยจมารุอะแท้วนลงไม่อยากลุตะใส่หลองลั่นไปไล่ป่า เจ้าบริษัทนี่ลูกเมนูแบบอ่อนได้อยู่ในจ้าบ้าเกวไอ้ลูกเดียวสุดตอนเลยเมงคลีนี่เอากะยันยันยันนี่เด้ปัตมาเราอุโบทว่าสิเทมาชาวจ้าเลี้ยงสีเดียบอกกูเฉยมาจอมาเจ้าลูกเรียดว่ายันนี่ตลาลูเชียงรายมีดีเด้ถ้าเจ้าจะเชียงรายจีไรโดตู้กูมีเท่านี้จีวินแล้วจีนี่เอาตุยอะไรด้วยเอาตัวลีเด้ขณะจ้าเราเมงคลีเดียวกะแล้วจะพันเนี่ยเจ้าบุมาประกันงูแล้วอยู่ในดาวมีอะไรเด้จะลงแล้วอยู่ในเสมาตู้มาเยลมาตามมาหูดอเบเน่ จะพี่ๆเชื่อทนายาเจ้าบ่มาชาทายประกันสิวยาวลาเลยประกันกูยาเนี่ยสวยอยู่ปีรอบเปลี่ยนทัดตัวซาเลยเดชเนกูมีเนคขาจามาอุโบทอมามิมิเทเนตายมันนี่ดาวตียาเอ็ดวะยาสว่าไทยแลนด์ดาวน์โหลดตัวนี่ดอเลยอพอลียาโกจีไลดอเลยอายะมูปีรอบจะคู่คู่เนี่ยเอพยอนนี่บีอคู่เชียงยามาโนเมสวยเลยชาวเราเมลุมาเทนบีถ้าจะอุโบทอมาพยาซาตียาซาเรก็ยุสวยเนี่ยประชันตียาเราอยู่ตาปริจุนเวใส่นี่ลีดอเลย เนี่ยนะไปงูยาวดอกไล่ยองอาทลาบีถ้าจะไปเว้นจึงอุดรได้มีอะไรจะลงมีอะไรมาปูปิโยอันวะเลยถ้าชาโมเปา
ยาวไว้งับมียาเลยเจนเนอร์ลูริโกมุดยาเราเวเน่จิลิยามาแต่เป็นชาวเนรีชาวบ่าวดิวตาดูยาเลยเอริคามาปอมูจางยมุพเชลาปิโรปริโอตาเจนเนอร์ไซนีเดตะกาวยันเซงอยากเจคาจอเรมาสุสุเนเนตันเวจ้าเอจวนหลังจิไลเดคามาโรตุรุชิอันยาวลานิจาเรเมเมตระนิยุลามเนเน่แต่เป็นยีดวยจ้าอมาเฮดวยพงนีเดจวนเอริตระนิโกแต่เตกวยกวยมียาโตเลลูมาฮอบเวเน่ จำมาพยากรณ์ในปงมันตระหนี่พิเดสุราโรหลังจีอยู่ในตีนันนี้ถ้าจะตุรุชิอาศิลป์และมจิโยเบเน่เมียสิโกเม่ปริยุตาจุนเวสตินีเดเอเรเชมาเชตันวีสุสุวาวาเปียวสุนีตันวีจำมาพยาแมนพีตันวียาจะพีบีเน่นิลาเร่ตุรุชินียาปังเวนจึงอยู่ยังลาเร่อุโบทวาเล่เมียสิโกเม่เน่เม่ทาบิโรพยาตยาวตาอายุปิวทาราจะเกลือมะกังสุวาริกามิมิโยชิยาเจโบกุจลาวากะ ยี่ตัวมีอาจจะไหนมาไม่เข้าใจด้วยการที่ยาตายน่าชี้สิ่งหลุดทบทันเลยเดี๋ยวต่อเชิดอันนี้สกัดพิจารณาเจ็บป่วยจึงอยู่ยังลาบีเอน่าเชื่อใจดมลาบีอภิเษกมาตาจันทร์จักรีรอเลยถ้าจะอุโบทเลอันนี้เนี่ยอาชีลาบีรอประธานที่อารอริโกอัตันเจเจเนยุสโซนีเดไอ้หนูยุสโซนีเจเจ็บเปลี่ยนประการในอัตันโอโอจิทันลาเลยจอร์ซามิโอเนโรอุโบทว่าเนี่ยสิพูนจีไลเด เอริกาเดบาวานิมาแล้วเมื่อกี้นี้มาลูจิเดียวยันนี่เราดูยารีเอริตูมาแต่ชาตูมาพีชาโกยาวลากาจากาลายามไม่พอเลยอุจามมดาพิบีเอ้ตัวสีกามูยาอุบายงาดูยารีปงเซนยูมาฮอดเวเน่แต่ยังตบจีเกตูจำมาพยาปงตระเพนีบีเนลองจีเวกาเปียงอปิวทรัพย์นี่ยันนี่ดาปัสสาวะเปียนีปิโรชากาเปียงอทรานีเดจะกูลองมาเลวิสามชีเบอไม่ชีวิยาพงธารา เมื่อเราเข้าไปในที่ยังในจับีอารมณ์ก็สามีจะรู้เพียวตอนนี้อุโบทว่าพามาเปลี่ยนมาเปลี่ยนไปเนี่ยประธานที่ยังก็ยุ่งยากอยู่ในนี้เมื่อสามคนใจเย็นเมื่อเนี่ยปลายตุลย์สาวไปยังนี่เมื่อที่ลูลี่ยังก็งานรู้จุดเนี่ยสาวสาวสาวลูงานรู้ลูกจะตัวบีอุโบทว่าจะยังไม่ชิดตอนนี้ที่เกลือไม่มีนี่เนี่ยพยายามสายยุบให้เจ้าอย่าทำอะไรปากะมาเก้าสุวารีก็เชื่อกูจงเวลามาตีเดียวด้วย พี่เราอยากพิสูจน์ลูกทบทับไปพี่อาจจะอยากใส่กุศลอยู่ในนี้อุโบทว่าทำไมต้องเปลี่ยนมุมมองเลยค่ะเจ็บเปลี่ยนไปมาเก้าสุวรรณมาเปิดมือจอดทับฉลามไปเจ็บด้วยงูเวียนโจซาจ้าตัวเลยเวียนกุมมีอะไรด้วยเปลี่ยนไปมาเป็นตั้งใจในจังเลยด้วยตลอดระยะเดินทางนี้ก็ลงเชนเจนี่ยังอยู่ทบมองทบเปลี่ยนเนี่ยทุกอย่างเช่นนี้พิจารณาเอ๋ยเปลี่ยนตัวเลยแล้วนู่นล่ะจ้าบีบ้าป้าพี่ตาเลยป้าตาหนุ่ยเลยอาตาหนุ่ยนี่จ้า งานนั้นเป็นตัวมาอภิเษกต่อจากนี้ไอ้ลูกที่ไปไล่ปีรอไม่มีอยู่ในจ่าได้ประทังกูเสียอยู่ดีมาเก้าสุวรรณยาเลยน้ามาเกิดในนี้ด้วยอภิเษกพักการนี้ตาสุญญ์จะนายสุญญ์ในจ่าได้เอริกาจะมาลุยเรื่อยมาอภิเษกบ้ามาเล่าชานี่ไม่เมตตาในกูเงียนใจอย่างไรเลยอเมริตัดสิทธิ์ยี่ริบาละแต่ยังไม่เป็นลูกที่สุไลเปียวไล่ยังไม่จ่าเลยเพื่อที่บ้ามเลยชวนลุยเลยพยายามไปเลยที่ยังไม่ชิโร่ลุยเรื่อยมาพู เดี๋ยวมีมาไม่ชิโร่ละฮะจะเป็นเป็นลูกจ้ามาเลยงานเลยเพื่อที่บ้ามเลยเฮ้ยเฮ้ยเขามาเต้นจ้ามในจานเลยมาเก้าสุวรรณจีอาระอาบ้าพิยาสารีอยู่ในลูกอาเทวุลุยาจ่ายมาดูอาตาญีในจ้าฮะจะรู้เนี่ยแต่ยาลงลูโลเบอุโบทอกะพิยาสารียาสารีก็จะเชิงลงอยู่ในยาบีมาเก้าสุวรรณยาเลยอาเปียนพักการีแต่ยาลงตั้งใจในจ้าเลยเอริจ่าเลยมาเนี่ยเอากะอเมตายังสาธาเลยตุลีมาเชื่อที่ไปน่าลาบีรอวันตัวจันโอเล เนี่ยมาทำวันนี้ด้วยใช่ไหมพี่รอนี่อะไรแต่ยังลงตั้งใจในใจมาเก้าสุวรรณมาเชื่อว่ามาอายุเลี้ยงในตลาดข้าจะมาแต่เพียงเนี่ยพี่ก็ต้องจ้าราตัวแต่ยังเนี่ยมาทำใจดีเว้ยเนี่ยเช่นนี้จีจ้าดีเลยน้าสาวเลี้ยงในก้าวสายยาลาไปรอเช่นนี้มาทุจรามาตัวสักกูเว้ยวันตัวจ้าลีเลยไอ้ลูกวันตัวให้ขามารอไม่เหมือนในมาพยายามดีเลยหน้าตาอีอับปางสารีอยู่ตาตัวใหญ่ ยากาตุยาเร่เนี่ยเอาเทนเทนเอ็นมาเลยจะเอ็มมาไม่ชิวบีเอริกาอุโบทารุลุซูมาเอรินยามาจ้าเชมันเองวันจ้าเวเน่อัตโตโบริโกสเวกาโทนิยามาอันยังทรงทักเคจารีโรเร่ประหลาดโลกายเลซามุริมาเซนเจลอนารีเชนเนปามยาสวากาโทนิยาตะไวมาอัตเชซายในทางใจยูฮามยาปิอาชิเกเร่ถูกต้องเลย ชาตุยาตาจะรอมยามาเบาจ้าบาตาเวเนมาเฮาอยู่มากาเวเนพยาติยาเลอเลทามุมิเชจาวีอันยาอาพิโนเป็นชาอเมลัยนัวตาเจอเลวเดียวตาเลวกันเกจาเฮด้วยนี่เสมาเก้ามืออเลวดีเนตาพิเนนิโรเร่จารอ
พ่อจะเสียดีเวียพันสาเรด้วยลูเรตีเจ็บเจ็บสิกาจะเนตุริมาเลยถ้าช้ากูทับยีจายากันนี้ชอบเจียงลีโรเร่นาวไปนายเอาในทางเนตุริมาเลยพ่อจะเสียจะดีพันสาเจียงขยันเรด้วยลูเรตีเปียทับยีจายาเบียนี้นาวจะเนื้อเมตุมาชีโรเร่กาลาจารีคามาโรเอรินียาตัวไอมาชีเรกูรุกูดริงโอเอเชียมีจานากาจะยาลูลูยเนตเรนต้องในทางยากันนี้ จะอุซานะอุซาลายเอาในทางใจยาเนี่ยดีเบียเนี่ยมาเพียงมันตีเรคามาโรแต่ช้าตุริยาว่าลายเอาในทางใจยากันนี่ช่วงเอลีรีพิลารีจะลูลายเอาในทางใจตุริมาอันยาอาพีก็เชนลูมิวรีพิจารีเอเชียเนี่ยเชียกูยาวเจค่ะก็เชนเดียวเพียงมันตีเรคามาโรเนี่ยส่วนเอออจารีแต่ช่วงไม่ยอมมาจีเนกูรายลามิจารีตาลูมิวเล ก็เชิญลุงมิวป้าจ๋าพงศ์จีวัดอะไรเอเจนเจลูก็เชิญลุงมิวอ่ะพงศ์จีวัดลุยยาตลาก็เชิญลุงมิวมามาหอบเบาประตูมาสู่วัดลุยยาบารีก็เชิญลุงมิวที่อ่ะพงศ์จีวัดตัวนั้นตั้งนานสี่อะไรเก่าเนี่ยนั่นมีอะไรเก่าเนี่ยไอ้ลูกจะกูเรียกพี่ลุยยี่ยูนี่ด่าที่จะกาจารย์เชิญเอเชียมีกาเจ้าอยู่ด่าพี่ลุยเลยแต่ช่วงอะไรตัวเชิญเจ้าพี่จารีตัวเชิญลูกจะเรียกคุณลุงนี่นายนามาหอบละป้าจ๋าตัวเอพี่พี่อะไร งาพี่พี่รำเขาเปล่าเอเยลิชินีที่เนี่ยพงศ์ยี่ปวายอย่างเนี่ยตั้งนานลูกพาไปพี่พี่ตู้เจสุติยามาว่าไปเอเยนงาดีนี่อะไรมาแต่เสียดีเอริพันซานลลงประตูมามันนี่นายน่าเมนูตีเบลีอะคุตุยาวลาเรามาไอ้ลูกอาช่างแล้วหนูไม่ใช่จ้าลูกดูเรื่องคุลูเอเยจันจันลูกไก่ซาต้าหนี่นายน่ามาเข้าพูลาเข้าตัวเข้าไปจะลูกพี่สบไปเอรินียามาอยู่อดีตทางใจตุริมาแต่พี่พี่มีอาพยาลาลีเลยแต่ช่วงอะไรพงศ์ยี่นี่เนี่ยลายลูรันที่มาเข้าไปเนี่ย ไม่มีรู้เยอะก็เช่นอยู่ตาเดียวเช่นเดียดเจ้าโดเรมาเจ้าข้าสิ่งยังกาลานีเดียเดจ้าจ้าตอนนั้นเรื่องอาซาต้าดีลายาปูบีเรอริกาเอเชียมีกาจิโอลายเข้าเยี่ยมลาวานีไปไม่อยู่ลาวานีอตางารีไม่อยู่ลาวานีเสดนาชิลูลาปูบีเอตีน่าเมปูบีจ้าบ้าไอ้ลูกมาจากเพียงลียาเอออย่าเบียนีมีตัวเป็นสุสีทุนียาด้วยมาเอเชียมีเช่นเดียด้วย พ่อจะเสียใจจะเปลี่ยนใจเองช่างแล้วน่าชื่นมือมาแข่งจ้าเบนีเอเจนส์ว่าในทางโลกการนั้นจ้าเองการละอันใดจ้าเองค่ะจะพี่บีเนี่ยอยากจีบฉันอะไรเอเจงาเอรินียามาชีเดจะยังอะไรมาเลยแต่ช้านี้ก็ช่วยเปลี่ยนตัวจ้าเองจะในตอนนั้นเอรินียาโก้จะวิ่งมาลุยเดียร์อะไรไปยังไงเอริลุยมาเวลาอะไรต่างมาอยากได้มาพี่บีอ๋อป้าจีพี่ตัวแทนอะไรไปยังไงจะน่าพี่บีเอง ป้าจี้อะไรเชื่อว่ามาดูเรามาอย่างไรด้วยมีอาสวะวันนี้วันตาพี่บีอ๋อใช่เปล่าแต่เราในทางยามาจ้าทางลีเดอริลุยเย่เนี่ยไม่มาใช่หรอในเล็บมาป้าจี้พี่เดตุเนี่ยไม่ตาสุริกะจังยากูตัวพี่อ๋อเอาลูกจ่าดิฉันจ่าเรด้วยใช่หรือมาไอมาที่เอาเทจังยี่เดอถ้าเจ้าเปลี่ยนชื่อยานี้ป้าเวนจะมาชื่อจอจุงอเมเปียตัวยากันนี่จันยากูยังจะขามาหรอจีมาเรตเป็นจีเดเป็นเอามา เต็งเงินอะไรสบายใจเงินอะไรก็จุยอะไรด้วยเอาตัวอะไรดีจีอะไรสบายใจเรื่องมาสบายเรียนเช่นนี้ละสบายใจเงินอะไรมาสังอาลงแข่งเช่นนี้ดีที่สบายใจเรื่องมาพาลูกตาเลยมาติวนั่นจะทำยังเพื่อลิมลาจะลองจะเอาเทตัวนี้มีเสมาน่าพามาเชิดตาจ้าลุแรงจีไรเดียค่ะอาตานาเสกแค่ไม่พูดยาวกว่าจุยอะไรเช่นพาจีนี่อะไรจ้าลิวจีนี่ละจ้าสบายใจเรื่องมาหัวละเข้าไป ก็ได้เลยไปแล้วได้เลยเชื่อมีน้องตีอาบ่จีเรียกอะไรจีมาบ่ฮึจะทำเสียไปยังไงจะนอนในยี่ห้อฮูเว่ยจีมาบ่ไม่ใช่ยี่ห้อข้อไปถ้าจะมาตีเราเชื่อที่จะเนื้อสวยนัดเข้าลากเก็บบ่จะมาเชื่อมยาบ่ไหมไอ้ลูกพี่ก็จะเรียกพี่วันตัวเลยใช่หรือไม่สวยสวานเนี่ยเจ้าก็ยังเอ็งก็พี่ลากเกลี่ยป้าจีพี่ตัวพี่ลากเลยค่ะเอริจังก็พี่ลากเลยยาน้าสวานเที่ยงตรงลูกตัวเลย เมียเอรินยาวยาวตัวเลยเฮาล่ะเฮาใจไปตัวเป็นจีเอามาสบายใจเลยเลยจุยเกลี่ยเลยน้าพี่ว่าไม่มาเจ้ากูเลยจุยเกลี่ยเลยฮะข้าจะรับไว้กว่าเมียดีเนี่ยเจ้าเนี่ยพามาไม่ตีเบเน่น้ากูไอ้ลูกชามตัวบ้านเองอาจุยเย่ป้าพี่ลงเลยไปเย่เมียเขยเนี่ยจะทำมาปูเอี่ยป้าจีรุนี่เกลี่ยอยู่เฮาเนี่ยเอรินยามาจะจุยตั้งใจลงมาในนายเมเน่ที่เนี่ยอยู่เนี่ยตาจีบีรอเลยจะเช่ เอริจะเป็นจีเอามาจุยเกลี่ยสบายใจเรียวพาลูกจ้าเลยแต่ช้าเข้าไปอยู่ละกูเอ๋ชวามานี่เรื่องเลี้ยงเนี่ยเอริจะดูนี่เสียงยิ่งขาดเท่าเป็นปีอะไรสบายใจรีบบ่
Luli, asamala, jenol tetap maju lomi untuk kamera macam ini bala. Luar jadi yang kita tahu biarai, hula bayi. Hupa gue, eri caya ma aji kepsi ni yale tetap hupa yula. Eri yaga tapi yang bawa piang tuan eri, sri mangsur eri luweli. Tuah belu pi tuan eri bayi. Lu bawa gani, jadi mana nyabi yang bawa piang tuan eri bawa gue. Tu jangan gue piang sama orang pasi, nanti jenol lama. สายลงอาบูซาร์เรด้วยพาเจพี่ตัวอาพี่พี่ตัวอยู่เปลี่ยนเลยเลยแต่เช้าเอริทเป็นจีเน่มันยังไม่มาสิการ์เรย์ยังจีเรย์ว่าสิเดย์เอริยามาลูรีฮาเอริอาทิตย์ยังเตเป็นจีเอาเกิดยังเทตัวลามีบ้างก็จะดูเย่เลซามุกุขยับไปอาตาเตซองใจยาลียังน่าไปมาที่ยังเช่นยังเช่นมาตัวลาเวนซาร์เอาไปช่วยมองอารมณ์อาตาเนสังงานในแคชชีพีร์ลูบิโอลูโลดิอาพี่ปีเรย์ ตัวหาปลาโลกาตาริโกยังจะไม่ใช่ตัวลูกจังนั่นแหละไม่ใช่ลาวีจันนี่รอตาชายว่าตัวมาตาจีตาที่เอาเยะเมงลาสามาจอยเยะจะไปจะเข้าในเอเกียอันนี้ป้าเวนจะมาชี้เรื่องยาริกันนี่ตัวยังจะโชว์จังเลยดิช่วยมามาอารมณ์มาอัจฉริยะเอาใจด้วยยาวไว้ใช่ลามาเอริจะไปกูจะเอาใจตัวนี่ดิแล้วเอาใจข้ามาจะเอาใจตัวนี่ดิไม่เปลี่ยวที่เอากูแล้วมีอะไรด้วยตาชายว่ามาเมงลีจะอุปโภคมาไปตัวลานี่เลือดเทมีดา ตัวนาการไล่ล่าเรื่อยๆในกูจ่ายด้วยเมื่อกี้อาจจะเล่นจีบอย่างยากสักนิดเลยดิมวยช่างมาอภรรมบ่าวเนี่ยที่เอาเทปไปตามลุลีที่เอาเทเราไม่เอาบ่าวอภรรยาเสียตัวเนี่ยจ้าลูกว่าเพื่อตัวไม่ตัวเสียจะแท้ยังอ่ะขมย่าจะข้ามมาไม่มีบ่าวไปอยู่อะไรจะมาโมกุยว่าว่าเสียที่ไปอยู่อะไรมาสบายเว้ยยามหลายตัวรีบ่าสบายเวลาพี่สาวยามมาเปลี่ยนจ้ามาบ่าจะแท้ไปมามาเดชาร่าเลยจะมารู้ว่ายามมาไม่ได้บ่าว ตอนนี้มาเลวันนี้เนี่ยสักแค่ชาบิโอนี่จ้าละจะลงสกัดพี่เอ็นเนี่ยลาจ้าอย่างยังไม่เทเรย์ยานี่ก็ยังเจ้าค่ะเมื่อกี้เนี่ยช่วยมาเงินเอาซะอภรรยาชายยันทัดตอนลีดอเลยช่วยมามาอภรรยาเบนี่ลูกโยจีบวานเนี่ยนี่ละแกพี่เรามาอ่ะคุณลูกลาป้าชอมาเรตยาตัวไม่มีผิวกูอันมาเมื่อเช้าด้วยสองยากันนี่นี่มาติดทำมาตาพี่เนี่ยลีดอเลยป่วยแค่ไหนอยากพี่เราป่วยซาทัดตอนลีช่วยมาเดียวป่วยเอาหลังเช้ามาจีนอะไรเนี่ยลูกเอาจ้าเรกูม
ลูกมีอาม่าเนียม่าท้าบีอ้อดีดีเปลี่ยนใจตัวเลยช่วยมามาเปลี่ยนนายดีเวนี่ไม่ยอมเล่นในชาวกาแม่งเล็กก็เล่นในชาวพื้นนี้มีเลยจะเนียยาวใจขามารอพอมบาเบจียาวเทียนนี่เด้ไม่มีผิวเกลี่ยนตัวยาเรตัววันตาตัวลีโรเลยอพอร์เน่ไม่ดุยเดียวละเฮ้ยจะมาพอร์เน่คู่ใจดีเปลี่ยนมาดุยดีลูกเปลี่ยนมุขขันนี่ละมาขับเอาเลยจะนอนไล่ปุ๊บปีบามีเจสุดจะไล่ด่ากูยี จะเช่อกูน่าไม่พลุกเขาตเลยช่วยมังลูกเขาเลยจะเช่ไม่ได้ไม่เลี้ยวพลุกเขาตเลยมันลาเชลูกเขามาเลยเช่น่าไม่เนี่ยลุนยาวไล่ป่าไปเลยพลุกไล่ตาเลยกูยี่โอ้จะทำมือเปล่าลูกอะไรล่ะเลยสับผู้เลี้ยงลูกมันลาเชสเรนน่าไม่เนี่ยไล่เดือดเลือดเยอะอ่ะโอ้กูอะไรยังนี่เปล่ามาบีจีมาอันนี้ยากขัดออกมาบีช่วยมามาไม่เนี่ยเนี่ยเอเยสุงอาพยองไล่เดชะกาโก้ไม่กลิ่นยาเซมิสูรีเปี๋ย เปียงตองตองอมุยานีกันเวกันยาเปียงไล่ดาวอาจจะตัวลีดิจะรู้สกาเปียงนี้เนี่ยช่างลายาแต่เป็นเอ็มยันเจชีเนียเนี่ยมาเลยมาแกยาวเดียค่ะมียาวจะเทนเดนเนี่ยสแกนชาเนี่ยเลวันจีก็เล่นมียาเลยโฮสเตียมเนี่ยเนี่ยมียาวะจะมารู้สแกนชาเลวันเนี่ยเว้ยอากูรู้ไรปุ๊บปีนี้เจสุดจะมาเรียกูเย่ชาบาร์เรียจะเช่มาล่าเชโดสบ้าเวียอัตโยยาจาวิลาเมียที่บ้าอากูเย่ ลูเรสบายยาบุสุยน่าจะแย่ต่อใจเนียอุ้มเหตุใช่ไหมเย่ดีจะฆ่าจ้าตัวเรียกมาช่วยมามาเจ็บปีรอวันตาตัวลีโรเร่จะมารู้ว่าที่เนี่ยมาเอเดริสรอติดจอมิชิวเลยอากูเลิกกูช่วยมาเนี่ยติดจอมพิอาราวันตาวารีอากูอาริกามาจะมารู้เลวันกูลาเลวงพอจะนัวนี่เป็นส่วนเล่าเล่าเนียรำอาบ่าวยาบยามาตาอาราญาบลีลาเลโบกูเย่ช่วยเนื้อวิรามาโมดาเอลูส่วนเล่าเข้ามาเม จะลูกพี่สุก้ามันล่าเชก็นู้สับพี่รับยังไงดีช่วยกูพี่เอาใจขามาเลยแต่ยังลงเอ็มพี่เอาไปเนี่ยมันล่าเชจังหัวตาจุนีแล้วจะเล่าช่องล่าพี่รับทบมันเอาเก่าเนี่ยตีมาตุลิวงานเนี่ยจุนีแล้วที่เอาเนี่ยเดียวเชี่ยจะผู้จ่าปาลูเป็นพี่เอ็มจะลูกจุนีพี่รับเลยปีที่พี่นี่เลยแล้วตอนนี้ยันนี่แบบเอาเต็มพี่รับมันล่าเชจุเลวันเชี่ยตัวลียามังซาพี่นี่เชี่ยตัวลีโรเลย ตัวลารามีน้องมาลาเชก้าอพยพงูทลาบีขี้อู้จูบิวกาอพยพเดินสกับพยองลีทีกูเชื่อมังงาเลลีอะคุมาเบปอนารุเรจะมาว่าพี่ยันนี่บางอย่างลาเมทิลุมยองไลอาระอโมเบ
ฉันเอาเลยเอาไปกินยาลาบุบาไปเปล่าลากันนี่มาจะช้าลงเลยปล่าเนี่ยเขาจะนี่อะไรวะอันนี้แต่ยาดาวเคมีอะไรเราต้องมีว่ามาปอเดี๋ยวจะเดี๋ยวที่ยามาไม่เข้าตาฉันเอาดอกกุหลาบใส่ชาสมาบยาป้ามาหนังพวยมีสีเลือดตัวเดียวป้าจะมาเลยยาจ้าสูรุขึ้นมาไปกูเนี่ยดูไปแค่แค่แม่แม่ทราบอยู่สักแสนอะไรสูรุฉันเองมาสู้ให้มีอะไรเปล่าเชนเจ้าดอกมาสู้ให้มาเนี่ยฉันเอาเลยมีเงินจะมาลาเช่ป้ามาเช็คเงินนั่นได้ไหมมิลล์ จะนอนรู้ตัวเราได้ดูหน้าไม่สวยลูกจีสวรรค์ในดาวยังละใช้อยู่ไหมโอ้คุ้มยังคุ้มใจเปล่าจะมาไปรู้ยังว่ามาเลยชงมาบ้างชงมาฉันนี่อาชีพใดเปล่าหรอวะมาลาเชียตบ่เลยเปล่าเปล่าโอ้ไม่ก็เลยเดียวก็คุ้มใจเช่นเช่นเป็นคุ้มใจเช่นอาชีพดังรูปเปล่ามาละจะว่าแต่นี่นับแต่นี่เช่นอยู่เปล่าเส้นสายออกมาบ่หน้าไปยัดดีมาเลยช่วยมาดีเอาหน้าไหนรู้รู้มาลาเชียเอาตัว เสด็จรถบ่าวด้วยสัญญาการนี้มาคุยในมาคุยเดชเนกอย่างเลยอย่างเลยอะกูจะมาเอาเดลูนี่ลูกพี่ดาวจะมาเอาเนี่ยจุดูลานี่มาพี่ดาวไหมไอ้ลูลานี่เย่เชื่อมีบารียาจีบีว่ามั้งล่ะจะมามีบารียาอารมณ์เพื่อนเบียวบิดาบ้าแต่ดูว่าจะมาทบจารามากันกว่าเจ้าอะกูตาจะมาเอาเนี่ยลานี่แม่เมนิวสุนันตาเคลียบีบ้าเชื่อมีบารียาทบดูจีบีเรศุยอะกูลานี่ว่าไหมบ้าลานี่ว่าไหมอะกูจะเกลานี่มาปอนอ จะเกี่ยวกับยาลานิบาเมย์จะเล่าเพียงจะมาที่มาอารมณ์ในใจเมย์เปล่าจะมากรุณาลาขวามย์จะเล่าเพียงเรื่องว่าช่วยมังเลวันตาอายานีเองอุปยาลาเรย์นอกจากนี้ยามาช่วยมังเดียวทุสันเนี่ยมีเงินจะคืนกูเองมาเมย์เองเมย์เทม่าลาป้าสาววิเศษทารีมาลาเชกูจุยารีตัวนางมาเลลุนิอาปาลาเรย์ใช่ยังลาบีลาเข้าใจลีอากูว่าลาขวามสุลูอากูลาขวจาราอากูลาเคียมาลาเข้าใจ ไม่ได้กูเนี่ยมาแล้วมาถ่ายดีนะชั้นจะไล่ลูกพี่ป้ามาละพี่ป้าเอ๋หัวมาอารมณ์สีเส้นไทยเลยจะลงไล่ลูกเราพี่แม่ไม่เทมุนอ๋อมีบ้านเรือตีปีเอาไหมแต่เราตีปีนี้บ้านเราเอาไปยังจะจ้างตัวตีตัวเองจะมารู้เช่นเชียงพี่ในจ้าบ้าเอาไหมน้าพี่จะมารู้เลยเชื่อคือจะจ้าเรามาน้าส่วนเองจะมารู้เนี่ยเตรียมบ้านเลยเราอะคือต่างไล่เขี้ยบ้าเราช่วยมามาไอ้ลูกอาจารย์อารามาลาคนนี้ด้วยเจ้ากาเลยเจ้าเดย์ส่วนเองเจ้ากาเลยว
mami. Mayau, aku cacana lai keba. Aku ra malai nai tiu gua. Lai malah malai pula. Eri tama malah cecia tala dole. Sosua pioni le tamu mahodo bene. Ata oone cama puya tamu pialare. Kau nga asam dan zilabi. Nyalau nyalau nga piu tala. Jimin gue nui cang shui mama. Cang lan da cane trapi li lore. Shen trapi lu malu nai mau. Emily, lupa bawa mia. Tiada si sweta lupa. Tiada si sweta lu, lupa bawa. Shimau, shimau. Papi dah le, papi dah le. Ima mana lupa mie? Erica, miba na bama. Lagau lu ni aku pian tuan cak li dore. Naya maro shimau dia, malah cek siapa matua robi. Di pia di pia biye na shimau dia ni makan pia. Ada tan pia biro, kayang kerana. Homa tiada si la koni bi. Atena kau ni bilau cawang dia, jadi orang ini tisong tuan orang. Shimau dia tisong tuan biar nampak cantik ka, suara mac jenari, luri tiba nyalai dua, nasi dia kau kopi orang meji ka, nasi aku wenyen yo kopi orang meji la ya, ajar yang tu tiari. Shimau ngah caya yau tapi, jadi mana nyabir, jadi cipta ni bilai, dia mah luri terusan itu ya, tu nasi ni ajar dia lu biari. Jabian belum lama ni sura, tapi lang mesti bawa nasi aye. Tu nasi dah makan cemu soye, leh lau deh tu mendamnya. Tangan bawa deh benci ama, sebab ada si sah biar mele. Sebab si sura pelau jere sebab si mule nasi aye. Kena aku ni cendera mesoye, sebab gua ngasai sana cium bo. Di sekarang cari kaca ma, cah tu yang dari ma sedar daya ya tuan ori. Kena aku ni aku ngasai sana lau deh cima. Sagli inyata iwe shiye dwa abamitzi labi. Eilu lopo bia kwa dhe du, te eilu tiyang pansa me lu piyori. Lopiwa me lu ta piyo lai ba na siya ye. Nao bai maro, leya lo dhe du ya, sabwa zi dana inge liri sa piyo, gana akone, akwa ngase chante bichang ya, tibin zi ama, sabwa zi nge liri amya bia shini li rori. Nao bai maro, yuantu yuantari ma. Zadri pansa jima lu genbi, ee zan swane lu gan zan yak li rori. Pazi Pitu Saka Songneka, Sailongwa Nyaswa Jangyong Midi, Tune Dwegiyare Mekli Mali,
เมื่อจะลุยเอาสังทารีปราลกาเตียเดียวเพียบไปรอช่วยมาเกิดตัวตัวละข้อมาสวยทิ้งและนิลีรอเลยเอริยากาซาปีร์ไซโลเดียมาเนตเทเดียเนตเทเดียเพียบไปรอสวยตัวกายยาวนิลามีเนตัวบาเจ็บเพียบตัวเซมิชันตายตัวทะลุเปลี่ยนเลยเมื่อจุกิเดมิกาลียานานาบาวาเลหกเชมาหกมาโปลูเซเลพเชนัยนาเบลีโมพูลาเมื่อจะเล่าสิตัวกายยาวนิลีสวยจัตเตสีเตียริวนายเนพงนิดาบาชีเดตุสิวตัวจายาอ่าง ไอ้ลูกพี่สุก้าฉันอยากแสดงตัวอย่างกูก็ตัวจังเลยด้วยแต่ตอนนี้อยากตัวรู้แต่ตอนนี้ยังไม่ได้เอาพูดจีเดียวเนี่ยไม่เคยเดียวดูกูแล้วพี่รู้มีอะไรเฮ้ไม่อยากเป็นสายมาหัวลากูฮะเป็นก้าวมาละบาลานุจาราลีพงศ์อยู่สามสิบล้านลูกาลีเมื่อเนี่ยงานเนี่ยคุณลูกพี่ดูยาวว่าตาตัวกว่าอุ้ยสายลงเย่ป้าจีอุบันสายเนี่ยอุบันก้าวสู่เรื่องลูกจีรู้มาไม่สวยยิ่งชารีพิจารี เอริกาจะมาไซโลงาอพอจีเนบีมาไทยเนี่ยไม่เคยกูแลนจีไลลีรอเลยเฮ้ตุ๊ตุ๊ตุ๊พับยังต่างเลยไซโลตัวพี่เอามาจุกยานเนี่ยไม่เคยตัวเบ้ป้าจีเอริกามาอุบันกางาอามีอาตั้งสี่ที่เอ็มเขาเปล่ากว่าลูกเสบ้าตัวนั้นไม่มาล้านลูกคนเลยมีบารีมิชิโอลูกงาสังชาวทาราบ้าโฮเทลว่าเมเนตุยโรสวัสดีเดียวสบายละเทเนตุยอาพี่มาโปจอดีลาโปยา เอรีน่าอาชีพเนี่ยกูรู้เว็บเยอะสิเรื่องลูดานบีร์ก็รู้จักกูเพียงกูเพียงทักเข้าใจเลยด้วยอุบันเก่าเนี่ยอุบันสายนุมาลีสกายรีพยอมกับวังเชจาร์เอรีด้วยลุงเงี้ยนี่ยังมาลุลุลละสกายพยอมกับยาจารีถ้าพี่เอกว่าจะมาตั้งสี่เดือนมาบีร์พงศ์นี่สิวลาพอลีฮงลาชัวมาเลยไอ้ลูกพี่เจ้ามัวชิเกบุรอสาโรไอ้ลูกเวชเงี้ยมีดาบะจังมามาเลย จะมาเยี่ยมยาตั้งสี่เดือนเนี่ยดูแลเราอยู่ส่วนนี้ลูกละมาลายอยู่มือสบ่าวแต่แกรู้ตั้งสี่เดือนลูกยังสาวไทยนั่งมาเรื่อยตัวใจมีมาเวลีอพยพเราเจ้าเก่าเนาะอพยพเก่าหน้ามาบ่าวใส่เทมาชีดันพยพเราว่าอะคุณลูกมาลายเป้าว่ามาตียาเปียนั่งมาพยพใจเราชินดีดีบาพยพมาเลยแต่ชาวมาบ่าวเลยมาเล่าชื่อคนเป็นพยพมาลายจะบอกเราไม่ยังกำลังลูกเส้นสานิดาเส้นสานิดาเฮาล่ะ อะคุณพี่นี่จะกะจะมาอีซ่าจะกะพี่นี่ไม่พูดละเฮ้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 
จะนี่รอสายลงเนี่ยมาลาลูกฮะเอเชียเนี่ยตอนนี้ต้องเนี่ยกูก็ตัวจ้าเลยค่ะตอนนี้กูจ้าเนี่ยเป็นเนี่ยเอเชียเนี่ยกูจ้าเลยด้วยเอเชียพี่อ่ะเป็นเนี่ยจ้ามาเลยพี่อ่ะทีนี้ก็ไม่สั่งเรียกจ้ากูงาลุงยาวเขยิมลูกแต่ท่านเนี่ยจ้าอย่างเปลี่ยวไหมทีนี้มาอันนี้นี่มาโมพูลาพี่อ่ะตอนนั้นพี่เรศร้าลูกเอเดนี่เอาตัวอะไรสุรอแต่ท่านเนี่ยอยู่เลยเอเลปี่เอาไหมลีทีนี้ตัวไอ้มาชีจ้าเลย พ่อพี่ตาจะตัดสินใจเลยจะแต่งงานจะตั้งใจวิสระน่าสนใจชาวเรือน่าจะไปจ้างมาไม่เข้าเป้าเอเชียพี่อาทิตย์มาเชนี่อากูจะเข้าเชนี่ตัวว่าไปเอเชียพี่อามาชีรอยอ่างเงี้ยตัวตัวว่าไปพี่อ่ะตอนนี้อาคิโกะชาวจารีนี่มาอพอมลูบ่าวตะกายมีมีกูตาอากูอาทับยูบีมีมีมาลีออนเอตารีเนี่ยชาวจารีเป๋บว่าไปยังนี่เปลือยนี่มีมาเป็นนี่กูกูอากูอาทับยูนี่ไม่สวยแต่ชาวพอมชีเลยยาวเลย ที่การอ่ะก็จะได้ยากมากไปแต่ละหลังจากนี้ตีล่าหลังจากนี้ไปเลยยังดูมีว่ามาไม่มีอันเดียวอยู่ในมือแต่การุณย์ที่บอกมาด้วยใจไปที่บอกมาคุยอะไรไม่ตอนนี้ก็มันลงมาเชื่อเพราะว่าบางอย่างสามารถเปลี่ยนไปในมารีจะไหนแต่เนี่ยก็จะได้ยากก็ได้จูซ่าจ้าบ้ากูจะเลือกเปลี่ยนเสื้อไม่ใช่ใส่ลงในมาลาลูกก็ยังสวยเสมอเก่าเนี่ยนานนี้ก็ลองไล่จากเลยด้วย เอเชียเนี่ยก็ตารุขบีแต่ไม่แต่งงานต่างวิริโกยุสังอาเปลี่ยนปากกูตัวตัวลีดอรีเอเชียเนี่ยฮะจะมองแลนด์ได้จ้าลายแล้วจะช่างลงไปยืนอะไรพ่อของยากูยาพูดว่าสังอาไม่แข็งวิตรีทำให้เมลีโตต่างชูเกนุกุจิไลเปรย์ยูไลเนี่ยซาจ้าลายงาไม่แข็งขยิบเอาใจเข้ามาหรอกการทำอะไรยันนานี่เดี๋ยวสักครั้งสีสันกูยาวใจจ้าขยิบจะทำเวนารีดอรี Shandaka Tauga, Shambha Tane, Nau Sabiro, Khao Suwe Biro Gatee.
แล้วก็จะกลับมาแม่เจียวก็พิบิริเข้าสู่พงศ์ปีปีอ๋อเอริเนตุเนตารินเนตตาตบจารีอาดานาดิอาโตเยนเอาส่งนับไปก็ยอบยารีทุกเช้าก็ตารุกุปยามขอบเนสาธุสาธุสาธุลูกคอรีมันนี่มวยมาแต่ชาคีตัวเดชุเลชินีเดเอริตุเรียมาแต่เชลุมิโอติอากาทาราบีเอเชมยาโกติชาจิลีเดตุสัยเทมาสวีสวาพยานีเอชีเด จนาอุลีเตียงเล่พงยี่วันนี้ละมาดูยาราดอจ้าบีเมื่ออุลีพงยี่ลุนเอเมียวเปียวบ่าวจูว่านี่มาง้าวเตเตช้าช้าจีจังฮะว้าโลว้าโลสุเรเทเบมาอุลีพิบีดีเอริกาตัวชามาจันยเดสเซมิโอริกาเมียวนี่เดือดชัวโกเปียนเตนจังเปียวลีดีงามาจ้าโรดับเช่นเปียวเปียนลำเล่ขยี้เตียนอย่างมาบ่ ดีใจแล้วเช้านี้เป็นมาบ่เป็นตัวมาเลยก็สิตัวบ่ไอ้ลูกพี่อ๋อเตียงวยยวนเนียทบีดีเตียงวยยวนเนียส่วนประมาณวยจะเท่านี้บ่บ่เวงาเตียงวยไม่รู้จะมูประมาณวยเป็นลูกบ่เอริกาจูพี่เดียวตัวประมาณวยจะเท่าทบีดีลูเลดีไอ้ลูกวยลูนาโกจะเท่าตุรยาเลยแล้วมีนี่ดีทีน่าแล้วก็งูสุเปียบีอ๋อขยี้สักเคดีย่าจะยาวใจก้าแล้วมาตุรยาเลยลูจะเชื่อกูไม่เนียดี ทีนี้ยามาเจ๊กบุญยามยามชิวลาโฮเชมาเสียเปียจิตสาวน้อยชิวารีทวิเมเอริมาไม่ได้มาเนี่ยเด็กขามยังลีเม่พะจังลีแต่รู้ว่าพามาเปียมาเปียวเวเนี่ยขัดตัวตัวจาระแต่รู้มุยามาเอริจางูเปียวมาเรามาเจ้าอยู่ที่แลนี่ยังชิลีเดย์เชมาตุยาเรเสียเปียจิมาชาสเวนชิลีด้วยจะเนรงะเจ้าอยู่จารี แต่ชาติเนี่ยจะจีมาลายยาวจารีคิดตอนเอเดตชุดามาตีเรียดว่าวิ่งยาวเด็กคนจะจับไปได้เอริทุรีมาเลยแต่ยาพี่เอาหนังมาเดจ่ายเวเน่ยาเรนเจนทรัพย์จ่ายจะข้ากันเอริจะยังห้องจีเน่ปัตตาบีเทนชาเล่พิบเจตคือว่าชีเกล้าแต่เจนี่พี่เน่เป้มาเป็นชาเล่ลงงานด้วยชีเร่เชี่ยข้ากันเอริเลวหาลูกจะรอมยาเลวกันจารีจะนี่ร้องอินสปอร์ตช่วงเน่อินสปอร์ตช่วยใส่หนูน่าอุกังจ่อนเน่ไปเลยเพื่อจะเพื่อยังลาเร่ แต่เราอย่านำมาแล้วนักการไปเลยด้วยเสียงแค่ปาปีร้องเช่ายามากระเช้าลุ่มยูรีพิจารีตระหนกพยาเอรีเนตไว้มาชีเดเป็นยังเวเดตุรีกูพันสี่ยังลาจ่าจะนับพิบีรีตระรุยฮะดังสังเกตคือมาสังเกตชาณตอนนี้พิลองเมสีเจนุกูเฮวัสสันในใจเมนิจาร์เราตระหนกเนตูเป็นพันสี่ยามาอันนั้นแข่งกังลาเรคุยจีนกังเลปาลาเร อินสปอร์ตทว่างะก้าวสามเจ็ดเดือนซีเซนวิกูเปียวปียรีงานนี้พอดียังเนี่ยหัวใจจะไปกูตัวไหมเมนูอันนั้นเพื่อคุยเปียวตลาดกันจ้าสุยาการ์ร์ยันดีไปมาตั้งที่มาเปียนสงจามีไอ้ลูกเปียวกะไม่มีน้ำมาไหลเงี้ยก็จะไปเลี้ยงกูขอยาแล้วก็มาเนี่ยน้าเปียวตัวเปียวมาไล่เจเนอเมียปอนีแล้วเอริเจเนก็ยังมีเดออินสปอร์ตทว่างะเมนูอันเปียวเจเนจ้าเลยใครจะเริ่มเข้าเบา งานอะไรไม่กระเซ็นเสียเลยปลาลูกเล่าต่างเจ้าเนี่ยเลยจนเอาที่คิวมาไล่พิจารณาเองเฮ้ปลาพี่รู้เลยกว่าเสียตัวไม่คิดเลยมาเจ้าเสียเก่าเนี่ยเสียพิจารณาสั่งชีเดอริเสียพิจารณาวันนี้ตัวนั้นตีดาไปเลยปลาเจ้าตีดาเลยลูกโซ่ตัวนี้รู้ชื่อหนิลูลาลูกโซ่ตัวนี้ตาสวยจนเอาไปเจ้าปามเลยอะคือว่ากันลูกโซ่ตัวนี้ถ้าปูพี่ว่าเจ้าเสียเก่าหน้ารู้ชื่อเดเอ้ยลูกทุเรศสั่งเปลี่ยนเลยเดไม่เปลี่ยนเลยตีดีจ้าจ้ามาเป
ကိုရောက်သွားတယ်။တတို့နဲ့မရှိမနာမှာတခြားဖွဲ့လေရောက်လာတဲ့အတွက်တင့်တော်ရဲ့နေရာမှာစခန်းချကြတယ်။အဲဒီချိန်ထိ Inspector ထူအောင်တို့နေရာကိုမူအရေးယောင်တော့မှမတွေ့ရသေးပြီ။အဲဒီနေရာမှာစခန်းချညစာစားတောင်းရန်ချက်ပြုတ်နေကြစဉ်ကပင်တခြင်းအမှုတန်းတွေမှာမျက်နှာမကောင်းလာတော့ပြီ။၎င်းတို့ဟာဖွင့်မပြောတော့လည်းပင် Inspector ထူအောင်နဲ့ပါသွားတယ်။တို့ဖို့အတွက်စိတ်ပူနေကြဟန်ရှိနေတယ်။ညနေပိုင်းကိုရောက်တဲ့အခါအေးအေးတက်တွေများလာတဲ့အတွက်ကျန်တဲ့ဖွဲ့သားတွေကမိဘဘေးမှာအိတ်ချတော့လေ Inspector ရွှေဆိုင်တယောက်မှသာ Secret တွေကိုတလေပြေးတလေတောက်က Inspector ထွန်းအလောင်းစောင့်မျှော်နေတာ။အဲဒီခိုက်မှာနားထဲမှာမြင်းခွာတန်လို့ကြားလိုက်တယ်။ဝမ်းသာအယားနဲ့လာပြီးလို့ထွေးလိုက်တယ်။မြင်းခွာတန်ကတဖြည်းဖြည်းနီးလာပြီးကြောက်တုံးကြောက်ခဲတွေပေါ်မှာနင်းလာတဲ့တန်ကိုအတိုင်းသာကြားနေရတယ်။ဟင်မြင်းကတစည်းလေးပါလားကိုထူအောင်လို့လားဟိအရိခာမြင်းပေါ်မှာပါလာတဲ့ကချင်ကြီးမှာမြေပေါ်ကိုဘုံနဲ့ပြုတ်ကျသွားလိုက်တယ်ကချင်ဘလို့ဖြစ်တာလဲပြောပါဦးကိုထူအောင်ရောဘယ်မှာကြံခဲ့ပြီလဲ
สิยารถตีชาบีเฮ้ปลุกตีอะไรป้าเจ้าตีอะไรฉันตัวเองตลุกตีอะไรมาหอบผู้ตีเหตุตลุกตีอะไรกระเช้าจี้อาตาเบียบอยู่ไหนไปรอน่าจะพามาสามีลุงยาเราไปผิวจางจางเช่นนี้เลยเจ้าเนี่ยน่าจะเนี่ยมันอะไรมาเอริดาวจางแล้วงูตายอย่างสงสารไม่รู้เปลี่ยนใครกระเช้าอเมริกาเนี่ยที่ยามมาไม่รู้จางเปลี่ยนใจเราเลยสิยามจีนเนี่ยจู่ๆตอนนั้นเนี่ยตาเปียตาไหลอ่ะที่เข้าวันนี้ เอรินี่เอาเราเป็นนี่เนี่ยมาไม่ไล่เว้ยมูจะเล่าข้าข้าตีตีเนี่ยไปเลยนะสมาร์โรอินสเปกเตอร์ช่วยใจงาอาจารย์มาสอดเด็กคอยดูแลยาดามารู้ทว่าตัวพี่เมนูเดียวยาที่น่าตัวให้กับอันนี้ส่งยากูตัวพี่ช่วยทารุคอบเรื่องไล่เคจ่าแต่เราเปลี่ยนสูตรมาจากพี่ทว่าต้องยาเมียงกูสิเนี่ยขยี้สักเคเลยแต่เราต้องยาหามาสาวเดียวต้องจ้างแล้วคู่กับเพื่อเจ้าเก็บไปรอเมียเพื่อนคู่กับยาจ้าเลย มีเพียงลูกตาสุดตรงเลยหน่วยเป็นตัวเป็นหน่วยสูตรที่น่าเรียนตอนนี้ก็ตามเพียบเลยเสียที่ตัวเจ้าเสียกาวนาบาลาดอทริสันเลยจะเข้ามาจุยเอาเจ้าเนี่ยแล้วตัวก็ยาวใจขามาโรเชื่อแล้วแม่แม่เนี่ยตอนนี้เรียนยี่นี่มาเจ้าเนี่ยยัดด่านตัวไปอู่กาวทางาจะชิวชิวจะเชยเชยเพียงนี้ตลอดคุยนักกาวมาเลยเด็กก็เกิดเรื่องนี้ตะเกิดตัวแล้วมาบอกกูจีกาสู้สู้ว่าทุ่งอะไรจี ทฤษฎีสวัสดิ์ทับยอดพีพีในตัวใจยาแล้วเจ้ากุ้ยกุลนั่นเองแต่เราใช้มามาจีชินีเซียเปียจีตั้งงูแล้วพี่รอมีอะไรต้องยอมตามยาสวัสดิ์เอวตัวเรื่อยเอรินียาเด็กค่ะเนื้อหนุ่มมาใช้สมตัวเราเวเนปเรียนนิลูอากูเซนจารีปังเวนจามาโรเตเป็นจีรีเท่าในไปบ้านหนุ่มชินีบีเซียตั้งสองลงมาเลยได้เซนยินตันเลียชินีแล้วเก๋อาจารย์ชิลองอาจารย์เวจีใจยาเอาก็ทุ่งเอาลางาดีเซียเทมาเวชิเมชเน อาเทเราไม่ไล่วันมุสยาอภิญญาไม่สร้างนิเมเมโนไม่ไล่ลูกพี่มาลากว่าจะเอาเนี่ยก็จะช้าลุ่ยไม่ไล่วันเนี่ยดีเนียที่ยาวไล่ลาไปบีมาเบอาเทเราไม่ไล่วันเอาน่าจะเปลี่ยนเลยดีเนียเปลี่ยนท่าจะแห่งชีวิตเองแต่แกรู้เสียเทมาอีเจ้าปล่อยนางมาที่เกาหลีรักอากุยามิไม่เทมาอูเอ้ยลูกจุ้ยไล่ตัวละอาเทมาเนี่ยเลยไปเชียงนี้บี คุณนักการเนี่ยดูเสียบอกกูจะตัวเองอินสปิเรชั่นสุดใจฮะแต่ก็มาจีเชื่อกูยาวใจค่ะจงพลายใจช่วยใจแล้วมีอะไรเช่นนี้มาเสียใจด้วยมาลูนี่เล็กขนาดจะช่วยกูตัวยาวใจด้วยจะมีอยู่ด้วยไรใจจ้าเนาะเสียใจฮะไปมองกูชายตัวเล็กสักแค่ชายลิวันี่อาเป็นพี่อาเมย์แต่ชายตัวเล็กน้ำมันลาวยังรู้แต่ยังชอบเดือดร้อนเลยทาร์เล็บใช่ไหมนะเบย์ จะรู้จุดไปรอคุณนักการกูขอจุดเงินวันตัวยาเปลี่ยนทาร์เล็ตทำให้ผู้กูจุยอะไรจะเนี่ยยาวใจขามาโรลูดิอับเนี่ยมามีทางนี้ดาวและมีอะไรด้วยแต่นักกูอัดเต็งกันกาเอรินียาโกชาวตัวเองอันนั้นยาวมาเอริตัวมาจะชามอเพนีโกทัวร์พิมันตียาวเลยด้วยอันนี้กูโทรจีเอขามาโรโกทัวร์มาโชว์เพียสเซมีเพียบีรอัดตัวพี่นี่บี กูทั้งวันยังเล่าเทม่าแต่นักกูสกังทายด้วยไม่ได้เกี่ยวมาฉันตัวกูใจแข็งแข็งชนิดนี้กูทั้งวันมาไม่รู้ว่าอาสามจะพิจารณาปีรอภาษากาป่วยงาชากาอภิญญ์เอาด้วยใจนี้ด้วยช่วยใจงากูว่ามาจะยังชิมชิชาจีรงเลยพามาไม่จุยาบีกูทั้งวันจะกล่าวว่าปะกูมีหน้ามูทายด้วยเอรินียาวจีไลเดค่ะเนี่ยบอกมาจีสันเอาป้องยาอยู่จุยาเลยฉันตัวชิเมสุยเนาะป้องอังสยาจิตนิยาตาชีด้วย แต่หน้าด้วยเนี่ยป้องนี่เดียร์นี่ยากูเชงอ่ะข้างพงเงือมาพลายดีข้างตลาดด้วยมาโรเตยสองนี่ละจ้าวีพีเดอยู่สุดคือชินีแล้วข้างในมาอยู่สุก้าตัวกูตัวเพียบยานี่ก็รู้ชีดีช่วยใจงะข้างตลาดพงเงือเปลี่ยนไปบีข้างด้วยมังเลทว่าดอกนับพม่าเยดันลุลุจ้าไลดีตัวเนี่ยจูบาลาเล่คุยในกามาเล่ถ้าเขาเนี่ยกับปุกกะกับอเมริกาหนีดี เสียจุ่มมาเลยจะพี่พี่เนี่ยมองลาบีพี่เดียร์ด้วยช่วยใจมาอภิมาจันนี่เนี่ยไม่มีลูนี่เอากูอาทิตย์นี้ทว่าจะยามจุยาเราบีช่วยใจใส่เทมาโรช่วยตาเรกูตัวคนนี้ได้ดูดีมาจากยังนามิลุเชมิดีจะพี่พี่เนี่ยมองยืดยาวเลยปูมยาลายาเสียจุ่มมาปูบีออกมาลายเสียจุ่มมาโรลูเนี่ยจูคุยนักการเงินเอต่าเกมเนี่ยกูทุ่งเอาเนี่ยอายุสูเทตาเรกข้างตลาดลงนาชินีดี อาจารย์มาสเตนยังเด็กเขาอยากโตมาตีเอ็ดว่าชอบเอากูจีรงเลยเว้นเบาจะคู่ตาชีพีร้องแต่ชาติกาเบาตียาพูดลงมีอารมณ์เอริคัยมาเบ่ข้าวตลาดชินีเด็กแค่นี้นี่จะจุยจุยเนี่ยพังพูนน่ะบ่นาบี
อาจารย์จ่ายค่ามารถนับเป็นน้ำมาสี่เนี่ยคุยนักการณ์มาอาจารย์บอกกูเจ็บหรอจะเกี่ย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 สี่เนี่ยตัวเล่จีนัยยาข้างตลาดทะเลข้างบ่าวมาเจ้าเสียก้าวเนี่ยตระหนักคือมามาจีนี่เราตุยอะไรตัวเธอเรื่อยๆดูเส้นสามนิรบีและเทม่าสี่เนี่ยตระหนักเนี่ยนัชชาต้องจะเสงาเปียชาลัยลีรอเลยเอริกาจามาโกทองเย่พี่กูตบบ่าวตามีเรื่อยใช่ไหมเธอเรื่อยๆดูเส้นสามนิรบีถ้าเกิดสี่เนี่ยมาตระหนักเนี่ยพี่บีรอ กูลองเนี่ยสร้างแต่ละอย่างว่าวันนี้เปียดวางลีรอเลยเอริกามาเปียงกูเปียดวางอย่างเจ้าซาโตเล่น้าพม่าจะส่งตะคุกกับสวีทาตะเกตุสี่เดือนทำยังไงเนี่ยชินีรอเราสวีซังเล่เปียงกูยาวด้วยใช่ไหมเธอเรื่อยๆดูเส้นสามนิรบีเนี่ยมีสียากูละมีมากกว่าจะเปียดทวีปยาแล้วมาอภัยด่าเรนเนี่ยตุยารีแล้วขี้มาตุยเรตุยารอเอริกเสียเปียจีมาวันยังไม่ได้ยังเปียหนีจารีทำยังไงเลยเอเซงาจะพีพีเนี่ยมาลาบี ตอนนี้มันยังทำสายน้ออเมริกาเสียเสียประมาณเดือนละปีก้าวในโลกจีบีแต่จวนอะไรมันยังตั้งใจมาเอริกเสียใจเสียอย่างลาบีเสียใจมาอเมริกาเอามาที่ดีใจชินีดาวอาเซียนยังก็ไปดอนรีอยู่บีเสียเปล่าจะตัวรีอพยพจากพม่ามาดูยาบีอัตวิโอยาลูจีนได้เข้ามาแล้วในยามมีเลียตาชินีเดียอยู่สุดคือกูจียาเลย เช่นนี้ฮะบางวันจะมาชินีเดียมีเอ็มมี่เอตัดวางอปางนุกูมีตาปูมีอาจารย์เป็นเวบีเจ้าดอเรนียมาไทยไปดอเรโกโยอดีตทางเวลีเดย์เช่นเปล่าจ้าตัวเลยไม่ตีบีอุสวาหน้าพม่าจะกัดจ้องพันทางจ้าเลยเดย์หน้าดอจะเช่นเช่นเนี่ยเช่าหลายเช่นจ้าเลยมันนี่มวยมาเย็นนี่ฮะเนี่ยในยุคขั้นแต่เพียบเพียกูจ้าเนียร่าตัวตรงเลยก็ยูมาทาวเวเน่ไปดอเรียวซาบิโรยูเย็นเปียนนี่เดย์ขณะนี้บางพี่ฮะ ประตูเลยเสียสาวตะเวจีบาพยาพระเจ้าลูริโอนั่งเชนียาเลยนั่งเชดามเขาบ่าวอันยาลูจันลูบาพยากามีเจ้าเปลี่ยนจอเรคามาอันยาดังวิปิเคบามีไอ้ลูเปียวสุกามิมิลูเสียชีเรอได้แทนอยู่ตาซาบิโรเลกายนี้สิอายุเนี่ยมามีเงินจะจบปนอะไรเอริเซียจีมาตะเชงาแชมพี่เนี่ยเป็นมาปีล้านล้านเลยสวามิตาสุริสังลุนิทานยานิยาพิบีเลย จริงๆสวามีเตยส่งตัวเรื่อยๆหลังงูจงข้างเรื่องมาเช็ดตัวเยี่ยมเพื่อนสนิทใจเสมอฉันดูเรื่องหลายๆด้วยก็ลดทวีจารีสวามีหลังมาจงข้างเรื่องมาเป็นที่ดังทักยารีฉันดูเรื่องหลายๆจะเป็นนางมารอสวามีหลังงูดูเรื่อยๆเปลี่ยนวารีนับไปมารอเสียบอกกูยังหลายๆคิดตัวเรื่องมาแต่ว่าจิตกรรมทั้งหลายด้วยทวีจารีแต่ส่วนเรื่องเตยเจียพี่สิเดนับไปมารอ เอริกเสียเปียจีตเรียมาแต่พี่เนี่ยเปียนาลาบิโรลายเอาเด็กคนนี้ตัวมาชีรอบีจันนี่รอเอริกเสียก็อินสเปกเตอร์ที่เอาเนี่ยจะไปที่เอาตัวยังลาใจยาแต่ว่าจีก็ตัวเมียตอนนี้ด้วยอินสเปกเตอร์มาตีส่งตัวไปแต่ไม่มาเลยทวีตัวเกเรนามาไล่ลาเลยอพยพได้มาเลยไอ้ลูกเวทวีจ้าร้องเอเชียมาเดทเทนวันนี้เนี่ยอายุเนี่ยมาเอริกมีเงินเกือบเมียนี่เดอเดทเทนพี่เมียเดทใช่ไหมเอเชียมาอายุยังจีเรทวีจ้าพี่เนี่ย เอริกาจามาอดีตแห่งอุยลาเดแต่งานออกมาชินีดีละชีบาริพยาอันนี้บอกว่าชีเกเรไม่เซนเจเกมูริจ้าอคุปัวมาไม่ทราบว่ามาอยากใครดีที่บอกว่าลมยาวไปเกาหยาบบอกว่ากูอยากบ้านสิงาพิวเกตมียาธนากูดูสังตีเกตมียาตีนากูดูปัวมียาอัตโตเคเรปาวนากูดูอภูบังกาสุสุกูแต่อันนี้ไปวิบามีอันนี้ยาอยู่ตารุขสุนันบีเกาหยาบบอกว่าดูกูเปียงยาชินัยมาสิ อันนี้ชูบางกงโนตาดูตาดูตาดูน้าพ่อมาตารู้ข้อแต่งกูใจอยากลีรอเลยปัทมารอตารู้ข้อแต่งกูแค่เจเจจ้าเลยน้าดอกจะพีดีดูตัวพี่รอบยากกว่าตัวลีรอเลยเลยจึงไล่ดอกเสียบออกมาพามาไปดูยาเราไปเอริกให้มาไปเอเชียมาอายุเลี้ยงเนียตลาบีรอเลี้ยงจะชูรามาปอลาเจวีเอเชียมีกะเนียมาทับีรอ ทำไมวิญญาณเป็นวิกาเสียบออกมาเสียงเลยตัวเราไม่ส่งในขณะนี้คือสับปะรดเสียงยาพิรามีแต่ก็รอตอนนี้ขยิมส่งตัววิเพราะว่าบางมีอาสวะสับปะรดเสียงยาพิรามีที่นี่ก็สตรีว่าที่นี่ทั้งในเดือนสิงหาคมเราสายตัวปัญญาจีบยีตาทารีการมีอาเลมาไม่สังเกตสุริเสงวนสาวเวสันและสาสงูทั้งในเดือนสิงหาคมเรา นักข่าวดีมาสวยนี้บริษัทดีใจในแต่สิ่งไม่สนใจอย่างรู้สั่งเลยวิจัยทั้งในเดือนสิงหาคมจะเป็นมาพิจารณาสามีอาจจะชูอาเป็นเช่นจะว่าองค์ลูกพี่ใจนี้ที่นี่